ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑު މި ހަފްތާއަކު އެއްފަހަރު މި ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމުގެ ތިންވަނަ ހަފްތާއަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް، ހާއްސަކޮށް އެޑިޓަރުންނާ ނޫސްވެރިންނަށް ޝުކުރު ދަންނަވަން. އަދި އަޑުއައްސަވާ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަޅުގަނޑުމެން އެހެން ހަފްތާއެކޭ އެއްގޮތަށް މި ގެންދަނީ ގާތްގަނޑަކަށް 1 ގަޑި 15 މިނެޓެއް ހާއިރު، 2 ޖެހުމުގެ ކުރިން އަޅުގަނޑުމެން ނިންމާލާ ވިސްނުމެއްގަ. މި ހަފްތާގަ ވަޑައިގެން އެބަ ތިއްބެވި 16 ވަރަކަށް ބޭފުޅުން. އަޅުގަނޑުމެން މި ހަފްތާގަ މި ފެށީ ތަރުތީބަކުން ގެންދަން. އެ ނިޔަތަކީ، މަޤްޞަދަކީ، އިރާދަކުރެއްވިޔާ ވީހާވެސް ގިނަ ބޭފުޅުންނަށް ނުވަތަ ވަޑައިނުވާ ހުރިހާ ބޭފުޅުންނަށް އެއް ސުވާލު ނަމަވެސް ނުވަތަ އެއްބުރަށް ސުވާލު ހުށައެޅުއްވޭނެ ފުރުޞަތު އެރުވުން. އެހެންވީމަ އެގޮތުން މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ފުރުޞަތު އަރުވާނަން ސަންގު ޓީވީގެ މައިޝާ. މައިޝާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑުގެ ސުވާލަކީ، އިއްޔެ އެބަވޭ ރައްޔިތު މަޖިލީހުގެ ނާއިބް ރައީސް ނާޒިމަށް އިތުބާރު ނެތްކަމަށް ބުނެ، ޕީއެންސީގެ ޕީޖީ ގްރޫޕިން ސޮއި ހަމަކޮށް، މަގާމު ވަކިކުރުމަށް ބަޔާނު ލާފަ. ދެން އެއާއެކު އިއްޔެގެ ހެނދުނުގެ ވަގުތެއްގަ އެބަވޭ މައުލޫމާތު ލިބިފަ، ރައީސުލްޖުމްހޫރިއްޔާ އެޑްމިންއަކަށް އިންނެވި ގްރޫޕަކުން ނާޒިމް ބޭރުކޮށްފަވާކަމުގެ މައުލޫމާތުވެސް އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑުގެ ސުވާލަކީ، ކޮބާތޯ އެ ކޮން ސަބަބަކަށްޓަކާތޯއޭ މި ނިންމުން ނިންމާފަ މިވަނީ، އިތުބާރު ނެތްކަމަށް ނިންމާފަ ވަނީ؟ އަޅުގަނޑަކީ ސަރުކާރުގެ އިސް ތަރުޖަމާނު، އެކަމަކު ޕީއެންސީގެ ނާއިބު ރައީސް ވެސްމެ. އެހެންނަމަވެސް މިތަނަށް އައިސް އަޅުގަނޑު މީދީ ފުރަތަމަ ދެންނެވި ހައިސިއްޔަތު. އެހެންވީމަ ޕާޓީގެ ތަރުޖަމާނު ފިރުޒުލް އަށް އަޅުގަނޑު ދަންނަވާނަން ހަމަ މި ކަން ނިމޭ އިރަށް އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އެމަނިކުފާނު ފައިންޕުޅު ފެނުނު ހާވަކަށް ދަންނަވާނަން މައިޝާ ޕާޓީގެ ފަރާތުން އެއްޗެއް ވިދާޅުވަން. ދެން ސަރުކާރުގެ ސްޓޭންޑަޑަކީ، އޮބްވިއަސްލީ މަޖިލީހުގަ އެ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން ކަންތައްތައް ގެންދަވާ ކަމުގަ ވަންޏާމު، އެއީ އަޅުގަނޑުމެން ސަރުކާރުގެ ފަރާތުން ބަސް ބުނާނެ ކަމެއް ނޫން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ޕާޓީގެ އެންމެ އިސްވެރިޔާ ނުވަތަ ޕާޓީގެ ރައީސްގެ ހައިސިއްޔަތުން ކުރައްވާ މަސައްކަތްތަކާ ނޫނިޔާމުން ކަންކަމާ ގުޅޭގޮތުން އެއްޗެއް ވިދާޅުވަން ވާނީ ފިރުޒުލް. އަޅުގަނޑުމެންނަށް އިއްޔެ ސަންގު ޓީވީގެ ފަރާތުން ޕީޖީ ލީޑަރަށް ހަމަ މައުލޫމާތު ހޯދުމަށް ކޮންޓެކްޓް ކޮށްލި. ދެން ޕީޖީ ލީޑަރ މައުލޫމާތު ދެއްވި ގޮތުގަ މި ނިންމުން ނިންމާފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެގެން ރައީސުލްޖުމްހޫރިއްޔާ އިތުބާރު ނުވާކަމަށް ދެންނެވުމާ ގުޅިގެން މި ނިންމުން ނިންމާފަ މިވަނީ ޕީޖީ މެމްބަރުން ދެން އިތުބާރު ނުކުރާ ކަމަށް ނިންމާފަ ވަނީ. އެމަ އަނެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ސްޓޭންޑަކީ މީތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ޕީއެންސީގެ ރައީސް. އެހެންވީމަ، ޕީއެންސީގެ ޕާލިމެންޓްރީ ގުރޫޕްގެ މަސައްކަތްތައް ގެންދާނީ ޕާޓީގެ އަސާސީ ގަވާއިދާ އެއްގޮތަށް ޕާޓީގެ ރައީސްގެ ލަފަޔާ އިރުޝާދާ ރައުޔާ އެއްކޮށް. ދެން ޕާޓީގެ ލީޑަޝިޕެއް ވެސް އޮވޭ، އަޅުގަނޑު ވެސް ހިމެނޭ ގޮތަށް. އެހެންވީމަ، ޕާޓީގެ ލީޑަޝިޕްގެ ކަންތައްތައް ނިންމާއިރު ވެސް އަޅުގަނޑުމެން އެންމެ މަސައްކަތްތަކުގެ އެންމެ ބޮޑު ލަފައެއް ހޯދަނީ ޕާޓީގެ ރައީސްގެ ފަރާތްޕުޅުން. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތަކުން ނޫން، ޕާޓީގެ ރައީސްގެ ހައިސިއްޔަތުން ކުރައްވާ ކަންތައް ހަމަ މައިޝާ އަޅުގަނޑު ދަންނަވާލާނަން ހަމަ ތިޔަ ވަރަށް ތަފްސީލް ޖަވާބެއް ޕާޓީގެ ތަރުޖަމާނަށް އަރުވާ. ތެންކް ޔޫ. ދެން ޕީއެސްއެމް މަޒީދު. ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ސުވާލަކީ، ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް އެބަ ކުރިއަށް ގެންދަވާ، ޚާއްޞަކޮށް ބިން ހިއްކައިގެން ވެސް ބޯހިޔާވަހިކަމުގެ ބޮޑެތި މަޝްރޫއުތައް އެބަ ކުރިއަށް ގެންދަވާ، ރަސްމާލެ ގިރާވަރުފަޅު އަދި އޭގެ އިތުރުން ރަށްރަށުގަވެސް އެބަ ކުރިއަށް ގެންދަވާ މަސައްކަތްތައް. އެހެންނަމަވެސް މެދުއިރުމަތީގަ މި ހިނގަމުންދާ ހަނގުރާމައާ ގުޅިގެން ބައެއް ތަންތަނުގެ އެބަ މައުލޫމާތު ދެއްވާ އަޅުމެންނަށް މި ބައެއް މަޝްރޫއުތަކަށް އިކުއިޕްމަންޓްސް ނުލިބިގެން ދާތީ މި މަޝްރޫއުތައް ހަމަ ދިގުދެމިގެން ދާކަން، މަޑުޖެހިފައިވާކަން. އަޅުގަނޑުގެ ސުވާލަކީ މިކަހަލަ އެއްވެސް މައްސަލައެއް މި ސަރުކާރަށް ލިބިފަ ވޭތޯ، ލިބިފަ ވާނަމަ، އެކަން ޓެކަލް ކުރުމަށް އެއްވެސް މަސައްކަތެއް މިހާރު ކުރަމުން ދޭތޯ؟ އަޅުގަނޑު ހީވަނީ މީގެ ދެ ދުވަހެއް ކުރިން ވަޒީރު އޮނަރަބަލް މުއްތަލިބު މީޑިއާއަށް ވަރަށް ތަފްސީލްކޮށް މި ވާހަކަ މި ހާމަ ކުރެއްވިހެން. ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ޖުމްލަ ގޮތެއްގަ ހިންގުމުގަ އެބޭފުޅުން އެކަށައަޅުއްވާފައިވާ ޓައިމްލައިންތައް، ތަރުތީބު، އެއަށް އިސް ފަހެއް ނުވަތަ ބަދަލެއް ގެންނަވާނެ، ނުވަތަ ގެންނަވަން ޖެހިދާނެ. އެއީ އޮބްވިއަސްލީ އެއްކަމަކީ ތި ވިދާޅުވިހެން މެޓީރިއަލް ދަތިތައް. އެވެސް އެކަމު ޔަގީންކަން ކަމާ ބެހޭ ފަރާތުން އެބަ ދެއްވާފަ އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ކޮންސްޓްރަކްޝަން މެޓީރިއަލްގެ މިހާރު ހުރި ދަތިތައް ހައްލުވެގެން ދާނެ. އޭގެ މާނައަކީ އެބަ ޝިޕްމަންޓެއް އާދޭ އިރާދަކުރެއްވިޔާ. އެހެންނަމަވެސް، އެއްވެސް މަޝްރޫއެއް ނުހިނގާ ގޮތަށް ނުވަތަ މިހާތަނަށް އިއުލާން ކުރެވިފައި އޮތް އެއްވެސް ރަށެއްގެ ވެސް އަދި ގްރޭޓަ މާލެ ސަރަހައްދުގެ ވެސް އެއްވެސް އެއްޗެއް ދެން އަޅުގަނޑުމެން ނުހިންގާނަމޭ މިހާރު މި ދިމާވި ހާލަތާ ގުޅިގެން. އެކަހަލަ ނިންމުމެއް ނޯންނާނެ ނިންމާފަކާ. ހަމައެކަނި މޮބިލައިޒޭޝަންގެ ޑޭޓްސްއާ އޭގެ ތަރުތީބަށް އުނިއިތުރެއް އަތުވެދާނެ. ދެން ހުވަދޫ މީޑިއާއިން އަޚްތަރު. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ސަރުކާރަށް މިހާރު މިވީ ހާފް މިދިޔަ ސަރުކާރުގެ ދައުރުގެ ގެތަ. ދެން ސަރުކާރަށް މިހާރު ހުންނާނީ ޔަގީނުންވެސް ވަރަށް ބޮޑެތި ކާމިޔާބީތަކާ އަދި ވިސްނާލަންޖެހޭ ކަންތައްތަކެއް ވެސް ހުންނާނެ. އަޅުގަނޑު ސުވާލަކީ، މިހާތަނަށް އައިރު ސަރުކާރަށް ލިބުނު އެންމެ ބޮޑު ކާމިޔާބީއަކީ ކޮބައިތޯ؟ އަދި މި ނިމިގެންދިޔަ ހާލަތްތަކާ އަދި މިހާރު އޮތް ހާލަތަށް ބަލާއިރު، ސަރުކާރުގެ ފޯކަސް އަމާޒު އެންމެ ބޮޑަށް ދެނީ ކޮން ދިމާލަކަށްތޯއޭ؟ އާދެ، ޝުކުރިއްޔާ. ތި ވިދާޅުވިހެން މިއަދު މި ބުރާސްފަތި ހުކުރު ހޮނިހިރު އާދިއްތަ ދުވަހަށް މި ސަރުކާރުގެ މުއްދަތުގެ 5 އަހަރު ދެބައިވޭ. ދެން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ރައުޔުގަ އެންމެ ބޮޑު ކާމިޔާބީއެއް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހާސިލުވެގެން މިދިޔައީ މާލީ ހާލަތު ރަނގަޅުކުރަން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް ވާރުތަވި ދަރަނިތައް އަދާކުރެއްވުމުގަޔާ، އަދި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އެދިވަޑައިގަންނަވާ އަދި ސަރުކާރުން ވައުދުވެފައިވާ ތަރައްޤީގެ މަސައްކަތްތަކަށް ވެސް ޖާގަ ހޯއްދަވަމުން، އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ދަރަނި އިތުރަށް މި ނޫފުލޭ މިންވަރަކަށް މުސްތަޤްބަލަށް ބަލާފަ ބުރަ ނުވާނެ ގޮތަކަށް ތަރުތީބުކޮށްގެން މި އިސްތިރާޖީ ގޮތުން އެ މަސައްކަތް ކުރިޔަށް ގެންދިޔުން. މީގަ ވަރަށް ބައިވަރު ދާއިރާތަކެއް ހިމެނޭ. ޚާރިޖީ ގޮތުން ކުރެވުނު މަސައްކަތަކީ ވަރަށް ބޮޑު ކާމިޔާބެއް ކަމަށް އަޅުގަނޑުމެން ދެކެން. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ދަރަނި އަދާކުރަން ޖެހޭ ޤައުމުތައް ނުވަތަ ފަރާތްތަކާ މަޝްވަރާ ކުރެވިގެން، އެ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްބާރުލުމާ ލިބިގެން ކަންތައްތަކެއް ހައްލު ކުރެވުނުކަން. އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތަޞައްވުރު އިތުރަށް ރަނގަޅުކޮށް، މި ކުރިޔަށް އޮތްތާގަވެސް އަޅުގަނޑުމެންނާ މެދު މާލީ އިދާރާތަކުން ވިޔަސް އަދި އެހީދޭ ފަރާތްތަކުން ވިޔަސް ދެކޭ ގޮތް އެ ރަނގަޅު ހިސާބެއްގަ ބޭއްވުމަށް މަސައްކަތްތަކެއް ކުރެވުނު. އަދި މިހާތަނަށް އަޅުގަނޑުމެން ދަރަނި އަދާކުރުމުގަ ލިބިފަވާ ކާމިޔާބީތަކާ ނޫނިޔާމު އެކަން ފުރިހަމަ ކުރެވިފަ ވާ ވުމަކީ، މާދަމާވެސް އަޅުގަނޑުމެންގެ ރޭޓިން ރަނގަޅުވާނެ ކަމަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ޔަގީންކަމެއް އޮތްކަމަކަށް ވާތީވެ، އެންމެ ބޮޑު ކާމިޔާބީ ކަމަށް އަޅުގަނޑުމެންގެ މިހާ ހިސާބަށް އައިރު މި ދެކެނީ، ޚާއްޞަކޮށް ޖުމްލަ ގޮތެއްގަ އިޤްތިޞާދު، އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މާލީ ހާލަތު، ޤައުމުގެ ތަރައްޤީއަށް ބަލާފަ، އެއީ ބަޖެޓު ކަމުގަ ވިޔަސް، އެއީ ފޮރިން ކަރަންސީ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ޑެޓް ކަމުގަ ވިޔަސް، ޕީއެސްއައިޕީއަށް އެކަށައަޅާ މިންވަރު ކަމުގަ ވިޔަސް، އެއީ އެންމެ ބޮޑު ކާމިޔާބީކީ. ދެން ތި ފާހަގަކުރެއްވި ދެވަނަ ބައި، ކުރިޔަށް އޮތްތާގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ހަމަ ސަސްޓެއިންޑް ގޮތެއްގަ، ނުވަތަ ސަމާލުވުމެއް ނޫން، އެންމެ ބޮޑު އިސްކަމެއް ދޭނެ ކިޔަމާ، ރައީސް އެންމެ ބޮޑު ފޯކަސްއަކަށް މިހާރު ގެންގުޅުއްވަނީ، އެމަނިކުފާނުގެ މި ފުރަތަމަ ދައުރުގެ ތެރޭގަ ރައްޔިތުންނަށް ވަޑާންފަވާ ވައުދުތައް އިރާދަކުރެއްވިޔާ ފުއްދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދުވެލި ހަލުވިކަން ކުރަން ޖެހުނު ކަމުގަ ވަންޏާ އެކަން ވިޔަސް، ނުވަތަ އަޅުގަނޑުމެން ނިޒާމަށް ގެންނަ ނުވަތަ އޮނިގަނޑަށް ގެންނަން ޖެހޭ ބަދަލެއް ވިޔާ އެކަމެއް ވިޔަސް، ނުވަތަ އަދި ސިޔާސަތު އަޅުގަނޑުމެން އަދި ކޮށާ މަށާ އެއަށް ބަދަލެއް ގެންނަން ޖެހުންޏާ އެކަން ވެސް ހިމެނޭ ގޮތަށް އިރާދަކުރެއްވިޔާ ދެން އޮތް ދެ އަހަރާ ބައިގަ ސަރުކާރުގެ ދުވެލި އިތުރަށް ހަލުވި ކުރަން. ޝުކުރިއްޔާ. ދިވެހި ޗެނަލް މުސްލިމާ. ޝުކުރިއްޔާ. އަޅުގަނޑު މުސްލިމާ އިނގޭތޯ. އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ކުރަނގި އޮޕަރޭޝަން ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް އެބަ ގެންދެވޭ ސަރުކާރުން. ދެން ހަމަ އެއާއެކީގަ މައުލޫމާތު ލިބޭ ގޮތުގަ 11,000 ވަރަކަށް މި ބިދޭސީން ޑީޕޯޓް ކުރެވިފަ ވަނީ. ދެން ހަމަ އެއާއެކީގަ ފާހަގަ އެބަ ކުރެވޭ ބައެއް ފަރާތްތަކުގެ މައުލޫމާތު، މި ބައެއް ފަރާތްތަކުން އެބަ މައުލޫމާތު ދޭ، މި ޑީޕޯޓް ކުރާ ބައެއް ފަރާތްތައް އެކި ކުންފުނިތައް މެދުވެރިވެގެން ރާއްޖެ އެތެރެވާ ކަމުގަ. ދެން މިސާލަކަށް ބައެއް އެކި މުއްދަތުތައް އެކި މީހުންނަށް މި ދެނީ. އެހެންވީމަ މިކަހަލަ މައުލޫމާތެއް ލިބިފަވޭތޯ، މިކަހަލަ ކަމެއް ހިނގާ ކަމުގަ ވާނަމަ ކޮންކޮން މަސައްކަތެއްތޯ ކުރެވޭނީ އެކަން ހައްލު ކުރުމަށްޓަކާ؟ އޯކޭ، ޝުކުރިއްޔާ. ކުރަނގި އޮޕަރޭޝަނާ ގުޅޭ ގޮތުން ވެސް ވަރަށް، ވަރަށް ސާފު ޖަވާބެއް މި ހަފްތާގެ ޕްރެސަރގަ ރައީސް ދެއްވި ދެއްތޯ. 97% ފިންގަ ޕްރިންޓިން ނުވަތަ މި ބަޔޯމެޓްރިކްސް ނެގުނު ކަން އެއީ އަޅުގަނޑުމެން ހަމަ ސަރުކާރެއްގެ ހައިސިއްޔަތުން ވަރަށް ބުރަ މަސައްކަތެއް އިމިގްރޭޝަންގެ ބޭފުޅުން ހާއްސަކޮށް އިސްކޮށް ތިއްބަވައިގެން ލިބުނު ބޮޑު ކާމިޔާބީއެއް. އެހެން ނަމަވެސް، އެއާ އެކުގަވެސް އެބަހުރި މަދު ބޭފުޅުން ނަމަވެސް ނުވަތަ މަދު ފަރާތްތައް ވެސް އެބަހުރި. މިހާރު މިސާލަކަށް މި ނަގަން ޖެހެނީ ބަޔޯމެޓްރިކްސް 10 އިނގިލީގަ. އަޅުގަނޑު ބަޔޯމެޓްރިކްސް ނަގަން ދާއިރު އަޅުގަނޑުގެ އެއް އިނގިލި ނުވަތަ ދެ އިނގިލި މި އިންޖަރީއެއް ވެފަ އިނދެ ނޫނިޔާމު ކޮންމެސް ކަމެއް ނޫނަތަ ޓެކްނިކަލް މައްސަލައެއް ދިމާވިޔަސް ދެވަނަ ފަހަރަށް ވެސް އެބަ ވަޑައިގަންނަވާ. އަޅުގަނޑަށް އަސްލު ބޮޑަށް ޝަކުވާއެއްގެ ގޮތުގަ މީޑިއާ ލޭންޑްސްކޭޕް ބަލާލީމަ ފެނުނީ، ކިއުގަ ޖެހިގެން އަނެއްކާސް ދެވަނަ ފަހަރަށް ބައެއް މީހުން ގެންދަނީއޭ. އެއްގޮތަކަށް ވެސް އެއީ މި އެއްކަމަކީ އަނެއް އެއީ ކަމެއް އިތުރަށް ގޯސްވެގެނެއް ނޫނޭ. އެ ރެކްޓިފައިކޮށް ކަރެކްޓް ކުރަން ވެގެން ނޫނިޔާމު އަލުން އަނެއްކާ ބަދަލެއް ގެނައީކީ ނޫނޭ ދަންނަވަން. ދެން ހަމަ އެއާއެކުގަ މިހާ ކާމިޔާބުކޮށް މިކަން ކުރުމާ އެކުގަ އެހެންނަމަސް އެ ބާކީ އެ އިންނަ އިންސައްތަ ޑީޕޯޓޭޝަނަކަށް ދާތީވެ ވަރަށް ގިނަ ބިދޭސީން އަމިއްލައަށް އިސްނަގާން ވެސް އެބަ ދޭ އެތަނަށް. އެމީހުން ބޭނުންވޭ، އޮބްވިއަސްލީ އެމީހުން ރާއްޖޭގަ ދެމިތިބެން އެ ކަން ފުރިހަމަ ކުރަން. އެހެންވީމަ އިސްނެގުމާ އެއްކޮށް ވެސް މިކަން އެބަ ކުރޭ. ދަންނަވަން، މީ ރާއްޖޭގަ ވަރަށް ޒަމާންވީ މައްސަލައެއް. ވަރަށް ގިނަ ގޮތްގޮތަށް އެކި ސަރުކާރުން މިކަން ހައްލު ކުރެވޭތޯ މަސައްކަތް ކުރި. މި މިސާލަކަށް އިއްލީގަލްސް، ލީގަލްސް ގޮތުގަ އެކަށައަޅާނީއޭ. މިހެން އައިސް ތަފާތު އެކި ސިޔާސަތުތައް، ތަފާތު އެކި އުކުޅުތައް ބޭނުންކޮށްގެން ދާއިމީ ހައްލެއް ނުލިބުނު ކަމެއް އަޅުގަނޑުމެން މި ސަރުކާރުގެ ވަރަށް ބޮޑު ކޮންފިޑެންސެއް އެބައިން އިރާދަ ކުރެއްވިއްޔާ މިކަން ހައްލު ކުރެވޭނެ ކަމަށް. އެހެންނަމަސް، ޑީޕޯޓް ވާ މީހަކު ރާއްޖެއަށް އަލުން އެތެރެ އަދި އެހެން ނަމެއްގަ ވިޔަސް ނުވަތަ އެހެން ކުންފުންޏަކުން ވިޔަސް އެމީހާގެ ޕާސްޕޯޓާ އެމީހާގެ އައިޑެންޓިޓީއާ ބަދަލު ނުވާކަމުގަ ވަންޏާ، ހާއްސަކޮށް ބަޔޯމެޓްރިކްސް ނެގިފައި މީހެއް ކަމުގަ ވަންޏާމު އެއީ މުސްތަހިއްލު ކަމެއް ދެއްތޯ. އެހެންނަމަސް، އެކަހަލަ ސްޕެސިފިކް ކޭސްއެއް އޮތްކަމުގަ ވަންޏާ ކަމާ ބެހޭ އިދާރާއަށް އެންގެވުން އެ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ކުރާ އިލްތިމާސެއް. އެއީ ޤާނޫނާ ހިލާފު ކަމަކަށް ވާނެ ދެއްތޯ. ދެން އޮތީ ވަގުތު. ސަމާ. އައްސަލާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މި ސަރުކާރުން ވެރިކަމަށް އައިސް 971 މިލިއަން ޑޮލަރުގެ ލޯނު ދައްކައިފި. ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކައެއް ތަރައްގީގެ މަޝްރޫއުތަކަށް ހުރަސްއެޅޭ މިކަމުން. ރަށްރަށުގަ ކަމެއް ނުހިނގައޭ. އެ ހާލަތުގަތޯ ރާއްޖެ އޮތީ؟ ރާއްޖެ މަޝްރޫއު ނުހިނގާ ރަށެއް އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. ރާއްޖޭގެ މަޝްރޫއު ނުހިނގާ ރަށެއް ނޯންނާނެ. އެއް މަޝްރޫއަށްވުރެން ގިނަ މަޝްރޫއު ހިނގާ ރަށްރަށް އިރާދަކުރެއްވިޔާ ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަނީ އަބަދުވެސް. ބައެއް ތަންތާގަ އެބަހުރި ވަރަށް ބައިވަރު މަޝްރޫއުތައް އެކި ހިސާބުތަކަށް ގޮއްސަ. މި ކުރިން އަޅުގަނޑު މި ތަފްސީލްކޮށް އެއްފަހަރު ދެންނެވި ހަނދާން ވޭ. އެކަމު ތީ ވަރަށް މުހިއްމު ނުކުތާއެއް. އަޅުގަނޑުމެން މި ވޭތުވެދިޔަ 45 ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅާ އެކޮށް، އެމްއެމްއޭއާ މިނިސްޓްރީ އޮފް ފައިނޭންސާ ގުޅިގެން އަޅުގަނޑުމެންގެ މި ދަރަނީގެ ތެރެއިން ތި ވިދާޅުވިހެން ގާތްގަނޑަކަށް ބިލިއަނެއްހާ ޑޮލަރު ދައްކާ ހަލާސްކޮށް ނުވަތަ އެ ފަރާތްތަކާ އަޅުގަނޑުމެންނާ އޮންނަ އެއްބަސްވުމުގެ ދަށުން މިސާލަކަށް ކަރަންސީ ސްވޮޕަކީ މި އަޅުގަނޑުމެން އޭތި ހަލާސްކޮށްފަ އަލުން އަނެއްކާ މި އާ ކަރަންސީ ސްވޮޕަކަށް ދިޔަ ދިޔުމެއް ދެއްތޯ. އެހެންނަމަސް އަޅުގަނޑުމެން ބަޖެޓުގެ ތެރެއިން ނުވަތަ މަޝްރޫއުތަކުގެ ޕީއެސްއައިޕީ އެކަށައަޅާފަ ހުރި ލާރި، އެ ޑޮލަރު ވިޔަސް އަދި ދިވެހި ފައިސާ ވިޔަސް، އެޔަށް ހުއްޓުމެއް އަރުވައިގެން ނޫނިޔާމު ބޭނުންކޮށްގެނެއް ނޫން އެކަން ކުރީކީ. ފަންޑަމެންޓަލީ ޖުމްލަ ގޮތެއްގަ ޚާއްޞަކޮށް މި އަނެއް ސުކޫކަށް ބައްލަވައިފިއްޔާ، އޭގަ މި ޕްރިޑޮމިނެންޓްލީ އޮންނާނީ މި އެސްޑީއެފް ނުވަތަ ސޮވްރިން ޑިވެލޮޕްމަންޓް ފަންޑް. އޭގެން އަޅުގަނޑުމެން އެކަށައެޅި ފައިސާ. އެހެންވީމަ، މި އަޅުގަނޑުމެން ސަރުކާރުން މި ދަރަނިތައް ދެއްކީ އެކަންޏެއް ނޫން، މި ދެއްކީ ވެސް ޒިންމާދާރުކަމާ އެކުގަ. އޭގެ އިތުރުން އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރެއްވި ފަދައިން އަޅުގަނޑުމެންނަށް ވޭތުވެދިޔަ ނިމިދިޔަ ސަރުކާރުން ވާރުތަވި ތިން ފަހަރެއްގެ މަތިން އިންޑިއާ ސަރުކާރުން ނެގުނު ޖުމްލަ 150 މިލިއަން ޑޮލަރުގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ސަރުކާރު ފެށުނުއިރު ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކު 50 މިލިއަން ޑޮލަރު ދެއްކި. މީގެ ދެތިން ދުވަހެއް ކުރިން ދެވަނަ 50 ދެއްކި. އަޅުގަނޑުމެން މިހާރު މި މަސައްކަތް ކުރަނީ ސެޕްޓެމްބަރުގަ މި އަންނަ މުއްދަތެއްގަ ބާކީ އޮތް 50 ވެސް ދައްކަން. އަޅުގަނޑުމެންގެ ނިޔަތަކީ އެ ދެއްކުން ކަމަށް ވީ އިރު، އަޅުގަނޑުމެން އެ ދެއްކީމާ، އަޅުގަނޑުމެން އެ ބޮރޯ ކުރި ފަރާތުން އަޅުގަނޑުމެންނާ މެދު ދެކޭ ގޮތްވެސް އެބަ ރަނގަޅުވޭ. އަދި އަޅުގަނޑުމެންނަށް މުސްތަޤްބަލްގަ ޒިންމާދާރުކަމާ އެއްކޮށް، އެ ފަރާތްތަކާ އެއްކޮށް ތަރައްގީގެ މަސައްކަތްތައްކޮށް، އަދި މި އިތުރަށް ލޯނު ވިޔާ ލޯނު ނޫނީ ހިލޭ އެހީވެސް ހޯދަން އެބަ ފުރުސަތު ލިބޭ. އެހެން އިރާދަކުރެއްވިޔާ އެއްވެސް މަޝްރޫއަކަށް އަޅުގަނޑު މިދައްކާ ލޯނުގެ ސަބަބުން ނުވަތަ ދަރަނި އަދާކުރުމުގެ ސަބަބަކުންނެއް ހުއްޓުމެއް ނޫނިޔާމުން ލޮޅުމެއް ނާންނާނެ. އަޔަސް އަންނާނީ ކޭޝް ފްލޯގެ ސަބަބުން. ކޭޝް ފްލޯއަކީ އަބަދުވެސް އަޅުގަނޑުމެން ރާއްޖެ މާލިއްޔަތަށް ލިބެމުންދާ ފައިސާގެ، ރެގިއުލަރލީ ލިބެމުންދާ ފައިސާ މީރާއިން އެ ނަންގަވާ އެއްޗަކާ ހުރިހާ އެއްޗަކަށް ބައްލަވާފަ، ޓޫރިޒަމުން އެންމެ ބޮޑު ބައި އަންނާނީ. ލިބޭ ފައިސާއިން އަޅުގަނޑުމެން ހުރިހާ ހަރަދުތަކެއް މި ފުއްދަނީ. އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ބޭހުގެ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ އެއްޗެއްވެސް އަޅުގަނޑުމެން ޑޮލަރުން ފައިސާ ދައްކައިގެން ހޯދާ ގައުމެއް. ތެލަށް އަޅުގަނޑުމެން ޑޮލަރުން ފައިސާ ދައްކައިގެން މި ގައުމު ހިންގަނީ. އަޅުގަނޑުމެން އާސަންދައަކީވެސް ބޭރުގަ އެމްޕެނަލް ކުރެވިފަ ހުންނަ ފަރާތްތަކަށްވެސް ހަމަ ގަވާއިދުން ލާރި ދައްކަން ޖެހޭ ގޮތަށް އޮންނަ ނިޒާމެއް. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ކާބޯތަކެތި އިސެންޝަލްސް އެތެރެ ކުރަނީ ވެސް ހަމަ މިދެންނެވި ފައިސާއިން. އެހެންވީމަ، އެއިރެއްގަ އޮންނަ ފްލޯޓެއް އެންމެ ހެޔޮ ގޮތުގަ، އެންމެ ޒިންމާދާރު ގޮތެއްގަ ބޭނުން ކޮށްގެން ކުރިއަށްދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މިސާލަކަށް ހަނގުރާމައިގެ ސަބަބުން ލޮޅުމެއް އައި، ކޮންމެސް ވަރެއްގެ ބަދަލެއް އެބަ އާދޭ ހަމަ. ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު އަޅުގަނޑުމެން އުއްމީދު ކުރި އަދަދުތަކަށް މި ވޭތުވެދިޔަ ދެމަހެއްގެ ތެރޭގަ ނާދޭ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ރަނގަޅު، އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ އިތުރަށް ރަނގަޅު ކުރަން، އެއީ އާ މާކެޓް ހޯދުން ކަމުގަ ވިޔަސް އެހެން ކަމެއް ވިޔަސް. އެކަމަކު، އޭގެ ސަބަބުން އަންނަ ބަދަލަކުން އަޅުގަނޑުމެންގެ މަޝްރޫއުތައް ދެންމެއަކު އޭގެ ވަރަށް ރަނގަޅު ހެއްކެއް ކަންނޭނގެ އަޅުގަނޑު މި ދަންނަވާލީ. ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގެ އެކަށައެޅިފައިވާ މި ޓައިމްލައިންތަކަށް އުނިއިތުރު ގެނެސް މިސާލަކަށް. އެކަމަށް އެއްވެސް އެއްޗެއް ހުއްޓައެއް ނުލާނަން. ރައްޔިތުންގެ އަސާސީ ޚިދުމަތެއް ނުވަތަ ރައްޔިތުން އެކަމަކަށް ހާއްސަކޮށް ބަރޯސާވާ ކަމަކަށް ލޮޅުން ނާރާނެ ގޮތަށް ކެބިނެޓުގެ ކޮމިޓީން މަސައްކަތެއް ގެންދަވަނީ. އިރާދަކުރެއްވިޔާ އަދި ކާމިޔާބުކަމާއެކު އެކަން އެބަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ގެންދެވޭ. ތީރު، މަރިޔަމް. ތީރު މަރިޔަމް އިނގޭތޯ. މި ސަރަހައްދީ ނުތަނަވަސްކަމުގެ ސަބަބުން ފަތުރުވެރިކަމަށް ކުރިމަތިވަމުންދާ ގޮންޖެހުންތަކާ ދަރަނި އަދާކުރުމަށް ބޮޑު ހޭދައެއް ކުރަންޖެހުމާ އަދި ދާދިފަހުން ދެއްކި ބޮޑެތި ލޯނުތަކަށް ފަހު، ބޭރު ފައިސާގެ ރިޒާވް ދަށްވެފައިވާ މި ދަނޑިވަޅުގަ އިގްތިސާދީ ހަމަޖެހުން ގާއިމްކުރުމަށާ ފަތުރުވެރިކަން ފަދަ މުހިއްމު ދާއިރާތަކަށް އެހީތެރިވުމަށް އަދި މިއަހަރު ދެމެހެއްޓެނިވި ކުރިއެރުމެއް ހޯދުމަށް ސަރުކާރުން އިސްކަންދޭ ކަންތައްތަކާ އަޅަމުންދާ ހަރުދަނާ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ އޯކޭ. ވަރަށް ދިގު ޖުމްލައެއް. އެކަމަކު ދެންމެ އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ ކަމަކަށް ފާހަގަކުރަންޖެހޭނެ ސަމާ ކުރެއްވި ސުވާލާ ހަމަ ވަރަށް ސީދާ ގުޅުން އެބަ ހުރި ދެއްތޯ. ޖުމްލަ ގޮތެއްގަ އެއްކަމަކަށް އަޅުގަނޑުމެން މި ފަތުރުވެރިކަމުގެ އިންޑަސްޓްރީއާ ވަރަށް ކައިރިން މަސައްކަތް ކުރެވޭތޯ މި ބަލަނީ. އެބޭފުޅުންގެ ކަންބޮޑުވުންތައް އެއީ މަޓީ ވިޔަސް ނުވަތަ މި ވަކިވަކި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ފަތުރުވެރިކަމުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކުގެ ވެސް ކަންބޮޑުވުންތަކެއް ނުވަތަ އެބޭފުޅުންނަށް ވެސް މި ރައިޑް ސްމޫދަން ކުރެވޭތޯ މަސައްކަތްތަކެއް އެބަ ކުރަން. އަޅުގަނޑުމެން މި ރާއްޖެއަށް ބޭރު ފައިސާ ހާއްސަކޮށް ލިބޭ އެންމެ ބޮޑު އެއް އިންޑަސްޓްރީއަކީ ނުވަތަ އެންމެ ބޮޑު އިންޑަސްޓްރީއަކީ ފަތުރުވެރިކަން. އެހެން ފަތުރުވެރިކަމަށް އަންނަ ލޮޅުމެއް އަޅުގަނޑުމެން ހުރިހާ ކަމަކަށް އަންނާނެ. އެހެންވީމަ އެކަމާ އަޅުގަނޑުމެން ސަމާލުވެ، މާކެޓްސްތަކެއް ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެއީ ޕްރޮމޯޝަނަލީ އަޅުގަނޑުމެން ސަރުކާރުން ކުރާ ކަންތައްތައް ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އިތުރު އޭވިއޭޝަން އެއްބަސްވުންތަކާ ހަމަޔަށް ދިޔަ ކަމުގަ ވިޔަސް، އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މީގެ ކުރިން އެހާ ގިނަ އަދަދަކަށް ފަތުރުވެރިން ނާންނަ ބައެއް މާކެޓުތަކަށް އަޅުގަނޑުމެން އެބަ މަސައްކަތް ކުރަން ދެވޭތޯ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ގައުމީ އެއާލައިން އިތުރު ޑެސްޓިނޭޝަންތަކަށް ފަށަން ވެސް އެބަ މަސައްކަތްތަކެއް ކުރޭ ދެއްތޯ. މިއިން ކޮންމެ ކަމަކީ ވެސް އިރާދަކުރެއްވިއްޔާ އެކްސްޕޮނެންޝަލީ ނޫނިޔާމުން ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އަންނަ ފަތުރުވެރިން އަލުން އަނެއްކާ އަޅުގަނޑުމެން އުއްމީދު ކުރި ހިސާބަށް ގެންދިޔުމަށް އެޅޭނެ ބާރަކަށް ވާނެ ކަމަށް މި ބަލަނީ. ދެން އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިވަގުތު މި ދިމާވާ ހަމަ އަޅުގަނޑުމެން އެންމެ ބޮޑު ސަމާލުކަމެއް މި ދޭންޖެހެނީ ތި ވިދާޅުވިހެން ހަމަ މެދުއިރުމަތީގަ މިއޮތް ހަމަނުޖެހުން، ހަމަނުޖެހުން ވަރަށް ބޮޑަށް މި ހިނދި ހައްލުވެ ވީ ކަމަށް އަޅުގަނޑުމެން އެންމެ އުއްމީދުކޮށްގެން ތިއްބާ އަނެއްކާ ކުޑަކޮށް މި ނުތަނަވަސްކަމެއް އައިސް. އެހެންވީމަ، މި ހުރިހާ ކަމެއް ވެސް އާޚިރުގަ މި ގުޅެނީ ހަމަ ހޮރްމުޒް ސްޓްރޭޓަށް، ހަމަ އެއާއެކުގަ މެދުއިރުމަތީގެ ގިނަ ގައުމުތަކުގެ އެއާ ސްޕޭސްއަށް. އެހެން ފްލައިޓްތަކަށް ޑިސްރަޕްޝަން އައިސްޔާ ރާއްޖެ އޭގެން ވާ ގެއްލުން ވަރަށް ބޮޑުވާނެ. އަޅުގަނޑުމެން ރާއްޖެ މި ހުރިހާ އެއްޗެއް ގާތްގަނޑަކަށް އިމްޕޯޓް ކުރާ ގައުމަކަށް ވީއިރު، އަޅުގަނޑުމެންނަށް ބޭނުންވާ އަސާސީ ސާމާނު ހިފައިގެން އަންނަ ބޯޓު ފަހަރަށް ނާދެވޭ ކަމުގަ ވަންޏާ އޭގެ ގެއްލުން ވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީ ބަދަލެއް ނުވޭ. ހަމައެކަނި އަޅުގަނޑުމެންގެ މަސައްކަތް ހަލުވި މި ކުރަނީ. ދެން ޚާރިޖީ ވުޒާރާގެ މަސައްކަތް މި ކަމުގަ ފާހަގަކުރަން ޖެހޭ. އަޅުގަނޑުމެން މި ކުރަނީ ކޯޑިނޭޓެޑް މަސައްކަތެއް. އިކޮނޮމިކް މިނިސްޓްރީންނާ މި ޓޫރިޒަމް މިނިސްޓްރީންނާ މިތަންތަނުން ކުރައްވާނީ ޕްރޮމޯޝަނަލް މަސައްކަތްތަކެއް ދެއްތޯ. އެއާއެކުގަ އަޅުގަނޑުމެންގެ ޚާރިޖީ ވުޒާރާއިން އަޅުގަނޑުމެންގެ ޚާރިޖީ ގުޅުންތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންގެ ހާލަތާ އަޅުގަނޑުމެން ކަންބޮޑުވާ ކަންތައްތަކާ މިވަގުތު މިވަގުތަށް އަޅުގަނޑުމެން އެހީތެރިކަން ބޭނުންވާ ކަމެއް އޮތީ އެކަންތައްތައް އަޅުގަނޑުމެން އެންމެ އެކުވެރި ޤައުމުތަކާ ނޫނީ އަޅުގަނޑުމެންނަށް އެހީދޭ ފަރާތްތަކާ މުއާމަލާތްކޮށް މަޝްވަރާކޮށްގެން އެކަންތައްތައް އެބޭފުޅުންގެ ބައިވެރިވުން ވެސް ސްޓޭކްހޯލްޑަރސްގެ ގޮތުގަ އަޅުގަނޑުމެން އެބަ ހޯދަން. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ސްޓްރެޓެޖީއެއް ބަދަލެއް ނުވޭ، އަޅުގަނޑުމެންގެ ދުވެލި މިކަމަށް އިތުރަށް ހަލުވި ކުރެވޭތޯ މި ބަލަނީ. ޝުކުރިއްޔާ. އެކި އެމްވީ، ޖިނާން. ޝުކުރިއްޔާ. ޔާނީ، އަޅުގަނޑުގެ ސުވާލަކީ، އިދިކޮޅު އެމްޑީޕީގެ ކުރީގެ ދެ ރައީސުން ދާދި ފަހުން އިންޑިއާއަށް ކުރެއްވި ދަތުރުފުޅުގަ އެގައުމުގެ ބޮޑުވަޒީރު މޯދީގެ ބީޖޭޕީގެ އިސްވެރިންނާ ބައްދަލުކޮށް، ރާއްޖޭގެ ސިޔާސީ މަސްރަހާ ގުޅޭގޮތުން މަޝްވަރާކޮށްފައިވާ ކަމަށް މައުލޫމާތު އެބަ ލިބޭ. މިހާރު މި ގައުމުގެ ކަންކަމުގެ ތެރެއިން އިންޑިޔާއިން އަބަދުވެސް ވަރަށް ބޮޑަށް ނުފޫޒު ފޯރުވާ. މި ހާލަތުގައި އިދިކޮޅު ސިޔާސީ ކަންކަމުގެ ތެރެއަށް އަނެއް އިންޑިޔާއިން ނުފޫޒު ފޯރުވާ ކަމަށް ބެލެވޭތޯ؟ އަދި ހާރިޖީ ގުޅުމަށް އެއްވެސް ކަހަލަ އަސަރެއް އަނެއް ކޮށްފަ ވޭތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ތި ވިދާޅުވި ކަމުގެ މައުލޫމާތު އަޅުގަނޑަކަށް ނޭނގެ. ކުރީގެ ރައީސުން ވީމާ ރާއްޖޭން ބޭރަށް ދަތުރުފުޅު ކުރައްވަންޏާމުން އަޅުގަނޑުމެން ސަރުކާރުން އެބޭފުޅުންނަށް އަރުވަން ޖެހޭ ޚިދްމަތްތަކަކާ އިނާޔަތްތަކަކާ އޮވޭ. އެކަން ބަރާބަރަށް ހިނގާ ދިޔަކަން އަޅުގަނޑަށް އިނގޭ. އޭގެ މާނައަކީ ދަތުރުފުޅު ކުރައްވަންޏާ އަދި އެބޭފުޅުންގެ ސެކިއުރިޓީއާ އެބޭފުޅުން ޓްރާންސިޓް ކުރައްވަންޏާ އެތަންތަނުން ދޭންޖެހޭ އެހީތެރިކަމާ މި ލިބިވަޑައިގަންނަވަން ޖެހޭ އެއްބާރުލުން ލިބިވަޑައިގެންނެވި. އެހެންނަމަވެސް، އެބޭފުޅުން އެތަނަށް ވަޑައިގަންނަވާފަ ބައްދަލު ކުރެއްވީ ކޮންކޮން ބޭފުޅުންނަކާ ކުރެވުނީ ކޮން މަޝްވަރާއެއްތޯ އަޅުގަނޑުމެންނަކާ ހިއްސާއެއް ނުކުރައްވާ. އެހެންވީމާ، ދެ ރައީސުން ވެސް، ކުރީގެ ދެ ރައީސުން ވެސް އިންޑިޔާއަށް ވަޑައި ބައްދަލު ކުރެއްވީ ކޮން ބޭފުޅުންނަކާ ކަން ދެކެވުނީ ކޮން ވާހަކައެއްކަމެއް އަޅުގަނޑުމެންނަކާ ހަމަގައިމުވެސް ހިއްސާއެއް ނުކުރައްވާ. އަޅުގަނޑުމެންނަށް ހިއްސާ ކުރައްވާކަށް ނުވެސް ޖެހޭ. ދެއްތޯ؟ ދެން ސިޔާސީ ގޮތުން އެބޭފުޅުން ކުރައްވާ މަސައްކަތަކީ އެބޭފުޅުން ޕާޓީގެ މަސައްކަތުގެ ތެރޭ އެބޭފުޅުންގެ އިޚްތިޔާރު އޮންނަ ކަމެއް، ޒިންމާދާރުކަމާއެއްކޮށް އެކަން ކުރިޔަށް ގެންދަވާ ކަމުގަ ވަންޏާމުން، it's absolutely their right. ދެން އަޅުގަނޑުމެންނާ އިންޑިޔާއާ މި އޮންނަނީ ވަރަށް ޚާއްޞަ ގުޅުމެއް. އަޅުގަނޑުމެންނަކީ އަވަށްޓެރިން. ހުރިހާ ކަމެއްގައިވެސް އަޅުގަނޑުމެން ތަރައްގީގެ ގޮތުން ބެއްލެވިޔަސް، ޚާރިޖީ ގޮތުން ބެއްލެވިޔަސް މި އޮންނަނީ ގުޅިލާމެހިފަ. އަޅުގަނޑުމެންނާ އިންޑިޔާއާ އޮންނަ ގުޅުން އެންމެ ބޮޑަށް ފާހަގަވެގެންދާނެ މި ފަހުން މި ވޭތުވެދިޔަ ދެ ދުވަހެއް ތެރޭގަ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ އާ ޚާރިޖީ ވަޒީރު އެންމެ ފުރަތަމަ އެކަމަނާ ރަސްމީ ދަތުރުފުޅެއް ކުރެއްވީ އިންޑިޔާއަށް. އިންޑިޔާގެ އެކްސްޓަރނަލް އެފެއާޒް މިނިސްޓަރުގެ ދައުވަތަކަށް ވަޑައިގެންފަ، އެނބުރި ވަޑައިގެންފަ އަޅުގަނޑާ ރޭގަޔާ މިއަދުވާ ދެއްކެވި ވާހަކަފުޅުގެ އަލީގަ އަޅުގަނޑަށް އިނގޭ ދަންނަވަން ވަރަށް ކާމިޔާބު ދަތުރުފުޅެއް. ވަރަށް ގިނަ ދާއިރާތަކަކުން ދެ ޤައުމުގެ ގުޅުމާ ގުޅޭގޮތުން ނުވަތަ ކުރިއަށްދާ އެކި މަސައްކަތްތަކާ މަޝްރޫޢުތަކާ ގުޅޭގޮތުން ވިޔަސް މަޝްވަރާ ކުރެވުނު. އެހެން ވަރަށް ރަނގަޅު ފުޓިންއެއްގަ އިންޑިޔާ ރާއްޖެއާ އޮތް ގުޅުން އޮތީ. އަޅުގަނޑު ގަބޫލުކުރާ ހިތެއް ނުވޭ އަޅުގަނޑުމެންގެ ދާޚިލީ ކަމަކަށް އެއްވެސް ބޭރު ފަރާތަކުން މި ނުފޫޒު، އެ ބަސް ދިވެހި ބޭނުން ކުރެވޭ، ފޯރުވާނެއެކޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ކަންތައްތައް މި އޮމާންކޮށް، އަމާންކޮށް، ޤާނޫނާ އެއްގޮތަށް، ޤާނޫނު އަސާސީއާ އެއްގޮތަށް، ސުލްހަވެރިކަމާއެއްކޮށް، އަދި ކާމިޔާބުކަމާއެއްކޮށް ދިއުމަކީ އަޅުގަނޑުމެންގެ މި އަވަށްޓެރިންގެ އަބަދުވެސް ބެސްޓް އިންޓްރެސްޓްގަވެސް އޮންނަ ކަމެއް. އެހެން އަޅުގަނޑުމެންވެސް އެބޭފުޅުންނަށް ހެޔޮއެދޭ ފަދައިން އެބޭފުޅުންވެސް އަޅުގަނޑުމެންނަށް ހެޔޮއެދޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނާ އިންޑިޔާއާ ގުޅުން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބަދަހި މިދަނީ ކުރިއަށް. މި ހަފްތާގެ، މި ފެށޭ ހަފްތާ ތެރޭގަ އިރާދަކުރެއްވިޔާ އިންޑިޔާގެ ސަފީރުގެ އެދިވަޑައިގަތުމަކާ އެމަނިކުފާނާ އަޅުގަނޑުވެސް އެބަ ބައްދަލުކުރަން. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ ލޯކަލީ ވެސް އަދި ދަތުރުކޮށްގެން ވެސް އެބަ މަސައްކަތްތަކަކާ މަޝްވަރާތަކަކާ ކުރެވޭ. އެހެން އިރާދަކުރެއްވިޔާ އެކަން އޮތީ ރަނގަޅަށް. ފަރުދު، ނާފިޒް. އަޅުން ނާފިޒް ފަރުދު. މި ރައީސުލްޖުމްހޫރިއްޔާ ސިލޯނަށް ކުރެއްވި ދަތުރުފުޅުގަ މި ސިލޯނުގަ ދިރިއުޅެމުންދާ ދިވެހިންނަށް މި ޕާސްޕޯޓާ އައިޑީ ކާޑު ލިބޭނެ ގޮތް މި ހައިކޮމިޝަން ތްރޫކޮށް ހައްދަވާ ދެއްވާފަ މި ވަނީ. ދެން ހަމަ އެކަމާ ގުޅިގެން އިދިކޮޅު ފަރާތްތައް އެބަ ވިދާޅުވޭ މީގެ ކުރިން ވެސް ހަމަ ވާކަމެކޭ، ވެފަ އޮތްކަމެކޭ، ކޮށްދީފަ އޮތްކަމެކޭ. އެހެންވީމަ އަޅުން ހިތަށް އެރީ ހަމަ މި މުންދުއޭ މިއަށް އެންމެ ފަސޭހައިން ޖަވާބު ދެވޭނެ. މީގެ ކުރީގަ މި ހުންނެވި ލަންކާގަ، އެކޮޅުގަ މި އެމްބެސެޑާ އެއްގޮތަށް. އެހެންވީމަ ކޮބާތޯ ތަފާތަކީ މިހާރު މިއާ ބަދަލާ ކުރީގެ ބަދަލާ؟ މައުލޫމާތު ތަންކޮޅެއް ކޮށި. ޕާސްޕޯޓު އަލަށް ހަދަން ފެށީކީ ނޫނޭ. އިލެކްޓްރޯނިކް ޕާސްޕޯޓު މިހާރު ހެއްދެނީ. އިނގޭތަ؟ މިހާރު މި ދޭތެރެއިން އެނގިވަޑައިގަންނަވާނެ އެހެން ކަމަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެނަށްވެސް އެބަ އެނގޭ އަޅުގަނޑުމެން ރާއްޖޭގަ ހަދާނެ އިލެކްޓްރޯނިކް ޕާސްޕޯޓާ ނޮން އިލެކްޓްރޯނިކް ޕާސްޕޯޓާ. ދެއްތޯ؟ މީގެ ކުރިން ސްރީލަންކާގަ ވެސް ރާއްޖޭން ބޭރުން އަޅުގަނޑުމެން ޕާސްޕޯޓެއް ބޭނުންވެއްޖިއްޔާ ހިންގަވާ އަދި އެއަށްވުރެން ވެސް ކުރިއަށް ޖެހިލަމާ. އެއްޒަމާނެއްގަ ޕާސްޕޯޓެއް ނުހެއްދޭނެ ރާއްޖޭން ބޭރަކު. އެއްއިރެއްގަ އަޅުގަނޑުމެން ބޭފުޅަކު ރާއްޖޭން ބޭރުގަ ހުންނަވަނިކޮށް ޕާސްޕޯޓެއް ބޭނުންވި. މިސާލަކަށް ހަމަ ގެއްލިވެސް ދާނެ ދެއްތޯ ޕާސްޕޯޓު. މި ހަމަ ވާކަންތައްތައް އިނގޭތޯ އެމްބަސީތައް ހިންގި މީސްމީހުންނަށް އެނގޭނެ. ހަމަ އެހިސާބުން އަޅުގަނޑުމެން ޖެހޭނީ އެބޭފުޅެއްގެ ފޯމްތައް ފުރާފަ މާލެއަށް ފޮނުވީމަ އެބޭފުޅެއްގެ ޕާސްޕޯޓު މާލެއިން އިޝޫ ކުރާނީ، މި ނޮން އިލެކްޓްރޯނިކް ޕާސްޕޯޓެއް އިޝޫ ކޮށްފަ އެހެން ފަރާތަކަށް އެ ޕާސްޕޯޓް ހަވާލު ކުރީމަ އެ ޕާސްޕޯޓް މެއިލް ބޭގަށް ލައިގެން އެ ގައުމަށް ގެނެސް އަތްޕުޅަށް އެރުވި ޒަމާނެއް ވެސް ދިޔަ. މަޑުމަޑުން މަޑުމަޑުން ޚިދްމަތްތައް ރަނގަޅުވަމުން އެކި ސަރުކާރުތައް މަތިން އައިސް، ނޮން އިލެކްޓްރޯނިކް ޕާސްޕޯޓް ސްރީލަންކާގަ އެއީ ޑަޔަސްޕޯރާ ބޮޑެތި ތަންތާގަ ދެއްތޯ ފީޒިބަލް ވާން ފެށިތާ ދުވަސްތަކެއް ވެއްޖެ. މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ސްރީލަންކާގެ ހުންނަ ދިވެހި ރާއްޖޭގެ ހައި ކޮމިޝަނުން މިހެދެނީ އިލެކްޓްރޯނިކް ޕާސްޕޯޓް. މީނިން އަޅުގަނޑުމެން ކޮންމެ މާލޭގެ ދިރިއުޅޭ ކޮންމެ ރައްޔިތެކޭ އެއްފަދައިން ނުވަތަ މި އެ ޚިދްމަތް ހުންނަ އަތޮޅުތެރޭގެ ތަންތަނުގަ ވިޔަސް އަޅުގަނޑުމެން ހަމަ ބަޔޯމެޓްރިކްސް ދީގެން އަޅުމެންގެ އީ ސިގްނޭޗާ ހުރިހާ އެއްޗެއް ނަގައިގެން ހެދޭ ދާއިމީ ޕާސްޕޯޓެއް މިހާރު އެ ހެދެނީ. އެހެންވީމަ، އެއީ ކަންނޭނގެ އެ ބޭފުޅުންގެ ވިދާޅުވި ވާހަކައަކީ. ދެން މި ޚުލާސާ، ޖަމްޝަދު. ޝުކުރިއްޔާ. އިނގޭތޯ، އަޅުން މި ވެދާނެ ކޮންޓްރޮވަރޝަލް ސުވާލަކަށް ވެސް އިނގޭތޯ. މި ހިނގަމުންދާ ސިޔާސީ ކަންތައްތަކާ ގުޅޭ ގޮތުން މި ފައްޔާޒް އިސްމާއިލް މި ދާދި ފަހުން މި އެ ބޭފުޅާގެ ދެން ރައުޔު އެއީ، ވިދާޅުވެފަ މިވަނީ ޕީއެންސީއަށް ސަރުކާރު ހިންގެވުން ފެއިލްވެފަވާ ކަމަށް. ދެން މި ވެރިކަން ބަދަލު ކުރެއްވުމަށް ކުރީގެ ހުރިހާ ރައީސުން އެކަތިގަނޑަކަށް ވެގެން މަސައްކަތް ކުރައްވަން މި އާއްމުކޮށް ދައުވަތު ދެއްވާފަ މިވަނީ. ދެން މި ދައުވަތާ ގުޅިގެން ކުރީގެ ރައީސް ޔާމީން މިވަނީ އިއުލާން ކުރައްވާފަ އެ ބޭފުޅާ މި ރައީސް ނަޝީދުއާ ރައީސް ސޯލިހާ ގުޅިގެން މަސައްކަތް ކުރައްވާނެ ކަމަށް. އިނގޭތޯ؟ ދެން މި އަޅުގަނޑު ސުވާލަކީ މި ޓޫ ޕާޓް ކުއެސްޗަން. ފުރަތަމަ ކަމަކަށް މި ފައްޔާޒް އިސްމާއިލް. ފައްޔާޒް އިސްމާއިލް މި ސަރުކާރު ފެއިލްވެފަ ކަމަށް މި ވިދާޅުވާ ވިދާޅުވުމަށް ކޮބައިތޯއޭ ސަރުކާރުގެ ރައްދަކީ؟ މި ފައްޔާޒް އިސްމާއިލަކީ މި ބޭފުޅާގެ ޕާސަނަލް ރިޕޯޓް ކާޑުގެ ހުރިހާ ދާއިރާއަކުން ފެއިލްވެފަ ހުންނެވި ބޭފުޅެއް. މި އެއީ ބިޒްނަސް ވިޔަސް، މަނިކުފާނު ތިހެން ތި ވިދާޅުވީ. އަޅުގަނޑުގެ ރައުޔެއް ބިޒްނަސް ވިޔަސް، ސިޔާސީ ދާއިރާ ވިޔަސް އަދި ކެބިނެޓުގަ ހުންނެވިއިރުގަ ވިޔަސް. މި ދެން ދެވަނަ ސުވާލަކީ މި ރައީސް ޔާމީނު މި ކުރީގެ ދެ ރައީސުންނާ އެކީގަ މަސައްކަތް ކުރައްވަން ތައްޔާރުކަމަށް ހުންނެވި މި އިއުލާން ކުރެއްވި ކުރެއްވުމަށް ކޮބައިތޯ ސަރުކާރުގެ ރަސްމީ ރައްދަކީ މިކަމަށް؟ އަޅުގަނޑު ރައްދެއްގެ ސިފައިގައި އަރުވާކަށް ބޭނުމެއް ނުވޭ. ރާއްޖޭގެ އެންމެ ފަހުން ކަންނޭނގެ ވެރިކަން ކުރެއްވި ތިން ރައީސުންގެ ވާހަކަ ތި ވިދާޅުވަނީ. އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅުން ނޫސްވެރިން ދެން ބައްލަވަން ތިއްބެވި، ގޭގަ ބައްލަވަން ތިއްބެވި ދިވެހި ރައްޔިތުންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ބަޔަކީ އެ ތިން ބޭފުޅުންގެ ވެރިކަން އަދިވެސް ހަނދުންފުޅުގަ ހުންނާނެ ބައެއް. ހަމަގައިމުވެސް އެންމެ ފަހުން ވެރިކަން ކުރެއްވި ރައީސްގެ ޕަރފޯމަންސް މި ރަނގަޅު ކަންތައްތަކާ ގޯސް ކަންތައްތަކާ މިނެކިރާލަކަށް މިހާރު އެންމެ ޒުވާން ކުދިންނަށް ވެސް އިނގޭނެ. ފަހަރުގަ ރައީސް ނަޝީދުގެ ވެރިކަން ހަނދުމަފުޅުގަ ނެތް ޒުވާނުން ވަރަށް ގިނަވެދާނެ ކަމަށް އަޅުގަނޑުމެން ހަނދާނުގަ އެބަހުރި. އެހެންމަ ދެން ރައީސް ޔާމީނު އަޅުގަނޑު މި ސަރުކާރުގަ މި ޚިދްމަތް ކުރި މީހެއް އެއް ދާއިރާގަ ގިނަ ދާއިރާގަ. ދެން ތިން ބޭފުޅުން އެއްކޮށް މަސައްކަތް ކުރައްވާނެ ވިދާޅުވާއިރު، އަޅުގަނޑަށް ފެންނަތާގަ މި ތިން ބޭފުޅުން ވެސް މި އުޅުއްވަނީ، އަދި ތިން ބޭފުޅުން އެކަންޏެއް ވެސް ނޫނޭ. ބައެއް އެހެން މި އެމްބިޝަސް އެސްޕަޔަރިން ޕޮލިޓީޝަންސް ވެސް ހިމެނޭ ގޮތަށް، މި ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ވީ ނުވީ ކޮން ތާކުކަން ނޭނގޭ ބޭފުޅުން ވެސް ކުއްލިއަކަށް ހަމަ ހޮރުހޮރުން ނުކުމެ މި ބަސް ވިދާޅުވަން ފަށާފި. އަޅުގަނޑުމެން ސަރުކާރަށް ފާޑު ވިދާޅުވަން ފަށާފި. މަރުހަބާ. އެކަމް އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ އެބޭފުޅުން އެ އުޅުއްވަނީ 2028ގަ އަޅުގަނޑުމެންގެ ރައީސް އިރާދަކުރެއްވިޔާ ދެވަނަ ދައުރަކަށް އެދިވަޑައިގެން ރައްޔިތުންނާ ހަމަޔަށް ނުކުމެވަޑައިގަންނަވާއިރު އެމަނިކުފާނާ ވާދަކުރައްވާނެ މި ޓިކެޓުތައް ހޯދުމުގެ ނިޔަތުގަ އުޅޭ އުޅުމެއް މި. މިހާރު އެބަ އަޅުގަނޑުމެންގެ އެމްޑީޕީގަ ތިއްބެވި އަޚުން ވެސް އެ އުޅުއްވަނީ އެބޭފުޅުންގެ ކެނޑިޑޭޓެއް ހޯދުމުގަ ކަންނޭނގެ އަޅުގަނޑަށް ފެންނަނީ ހަމަ އެ މަންޒަރު. ތި ޗެއާޕާސަން ކަންނޭނގެ ފުރަތަމަ އެކަމު ކޮންމެސް ހިސާބަކު އެބޭފުޅުންގެ ރިޔާސީ ޓިކެޓު ވެސް ކޮންމެސް ބޭފުޅަކަށް އަރުވާނެ. އެހެންމަ މި އުޅެނީ އެބޭފުޅުންގެ ތެރޭގަ އުޅޭ ކަމެއް. ދެން ސިޔާސީ ކަންތައް މާބޮޑަށް ނޭނގޭ މީހަކަސް އިނގޭނެ ދެއްތޯ. އަޅުގަނޑުމެންނާ ވާދަޔަށް ނުކުންނަ ބަޔަކު އަޅުގަނޑުމެންނާ ދިމާލަށް ފާޑު ނުކިޔެންޏާމުން އެ ބޭފުޅުންނަށް ތާއީދު ކުރާ ބަޔަކު ނުވަތަ އެބޭފުޅުން އެބޭފުޅުންގެ އޯޑިއަންސަކަށް ނޫން އެ ކުޅެވެނީކީ ދެއްތޯ. އެހެންވީމަ އެއްކޮށް މަސައްކަތް ކުރުމޭ ބުނާއިރު، މި ރައްޔިތުން ކުޑަކޮށް ވިސްނާވަޑައިގަންނަވަން ޖެހޭ ދެއްތޯ. އެ ތިން ބޭފުޅުންނަކީ ކިހާ އެއްކޮށް، ކިހާ ގާތްކޮށް އުޅުއްވި ތިން ބޭފުޅުންތޯ އެބަ ސުވާލު އުފައްދާންޖެހޭ. ކޮންމެ ބޭފުޅަކީ އަނެއް ބޭފުޅަކު ހައްޔަރުކުރި ބޭފުޅެއް. ކޮންމެ ބޭފުޅަކީ އަނެއް ބޭފުޅަކީ އެ ބޭފުޅުންގެ ހަމަ ސީދާ ހަމަ މި ބަސް ވެސް ބޭނުންކުރާފަ ހުންނާނެ މޭން ރައިވަލް އެ ވިދާޅުވި ބޭފުޅުން. އެމަ އެ ތިން ރައީސުން ވިޔަސް އަދި އެހެން ބޭފުޅުން ވިޔަސް، އެ ބޭފުޅުންގެ ވެސް ހަމަ މި ޕަރފޯމަންސާ، އެ ޕަރފޯމަންސަށް ތި ވިދާޅުވިހެން ރައްޔިތުން ދެއްވި ސްކޯޔަކާ، އެއިން ބޭފުޅަކު ދެވަނަ ދައުރަކަށް ހޮވިވަޑައިގެންނެވިތޯޔާ، މި ވެސް ހަމަ ރަނގަޅު ސުވާލުތައް ކޮށްލަން ވަންދެއްތޯ. އެހާކަމުން ފުއްދާލަމާ މި ވާހަކަ އަޅުން ދައްކަންޏާމު ހަމަ ވަރަށް ގިނައިރު ދެއްކިދާނެ. އޭރަށް ކަމަކު ނުދާނެ ދެއްތޯ. ނުކުތާ ޔާމީން. ސުވާލު ކޮށްލަން ބޭނުންވަނީ މި ނޮވެމްބަރު 2026ގަ ސަރުކާރުން އެބައޮތް، ދެން ސަރުކާރުގެ މެނިފެސްޓޯގެ ވަރަށް ބޮޑު ފޯކަސްއެއް ގޮތުގަ މި އިއުލާން ކުރައްވާފަ ކަމެއް މި އާބަން ސެންޓަރުތަކަކާ ދެން މި އުތުރާ ދެކުނުގަ މި ގާއިމްކުރާ މި އިންޓަގްރޭޓެޑް ޑިވެލޮޕްމަންޓް ޒޯންތަކެއް ގާއިމްކުރާ ގޮތަށް. ދެން ނޮވެމްބަރު 2026ގަ މިހާރު މިވަނީ އެތަންތަން އިއުލާން ކުރައްވާފަ މަޝްރޫއުތައް. ދެން މިހާތަނަށް އާއިރުގަ މިހާރު ގާތްގަނޑަކަށް ދޮޅު އަހަރެއްހާ ދުވަސް މި ހިނގިއިރުގަ މި ކޮބާތޯ އެ އަމާޒުތަކަށް ވާސިލްވުމަށް ވަރަށް ގިނަ ހިދުމަތްތަކެއް ގާއިމް ކުރައްވަން ކޮންމެ ޒޯނެއްގަ ވެސް އެބަ ކަނޑައަޅުއްވާފަ. އަދި މި އާބާދީ ވެސް އިތުރުވާ ގޮތަށް ޕުލް ފެކްޓާތަކެއް ގާއިމް ކުރައްވާށާ އެކީގަ. ކޮބާތޯ އެ އަމާޒަށް ވާސިލްވުމަށް މިހާތަނަށް ކުރެވިފައި މަސައްކަތްތަކީ ކޮބާތޯ މީގެ އަޕްޑޭޓަކީ؟ ދެން ސަރުކާރުގެ ދައުރު ނިމެންވާއިރަށް މި އަމާޒަށް ވާސިލްވެވޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، ޝުކުރިއްޔާ. ސަރުކާރުގެ ދައުރު ނިމެންވާއިރަށް އަޅުގަނޑުމެން ހިތްހަމަޖެހޭވަރަށް ހުރިހާ ކަމެއް ނުނިންމޭނެ މިކަހަލަ ކަމެއްގެ. އެއީ މީޑިއަމް ނުވަތަ ލޯންގަރ ޓާމް ވެސް ހަމަ ތަސައްވުރުތަކެއް ހިމެނޭނެ ކަމެއް. އެއީ މިސާލަކަށް ތަނެއް ހިއްކުން ކަހަލަ ކަމެއް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މިސާލަކަށް އަޅުގަނޑުމެންނަށް މި ފެންނަ ހުޅުމާލޭގެ ފޭސް އެކެއް އެންމެންނަށް ހިތްގައިމު ވަރަށް އެތާގެ ޚިދްމަތްތައް އަދި ފޭސް ދޭއް ވެސް ހިމެނޭ ގޮތަށް ރައްޔިތުންނަށް އެތަނުގެ ޚިދްމަތްތައް ލިބި، އެ ތަނުގެ ފުރިހަމަ ބޭނުން ހިފަން ނެގި ދެއްތޯ 15 ވިއްސަކަށް އަހަރު. އަޅުގަނޑުމެން އެންމެ ފަހުން ބްރިޖެއް އެޅި، މިހާރު ފަސޭހައިން ދަތުރުފަތުރު ކުރެވި، ހުރިހާ ކަމެއް މި ހަމަޖެހިގެން ދިޔާމަ އެތައް ޒަމާނެއް ފަހުން ދެއްތޯ އަޅުގަނޑުމެންނަށް މި ބުނެވެނީ މިހާރު މިއޮތީ މިކަން ނިމިފައޭ. ދެން އެހެން ތަނަކަށް ވިސްނަންވީއޭ. އެކަހަލަ ކަމެއް ތި ޒޯންތަކަކީ ވެސް. ހިދްމަތްތަކާ މައިންޑްސެޓާ ބަދަލު ކުރަން މި ޖެހެނީ. އިނގޭތޯ؟ އަޅުމެން ރާއްޖެ ވަރަށް ސެންޓްރަލައިޒް ގޮތެއްގަ ގިނަ ޚިދްމަތްތައް މި ދެވެނީ ފެށުނީއްސުރެ. މިހާރުސް ބައްލަވާލައްވާ އަޅުމެންގެ ރާއްޖޭގެ ފަހަކަށް އައިސް ހަމައެކަނި މި ސަރުކާރެއް ނޫން. މި ޕޮލިސީ މި އިނީޝިއޭޓިވް ތަކަކުން ޚިދްމަތްތަކެއް ޑީސެންޓްރަލައިޒް ކުރެވޭ އެބަ. އަޅުމެންނަށް ކުރިން ހަނދާން ހުރޭ ދެންމެ ދެއްކި ޕާސްޕޯޓުގެ ވާހަކަ. ޕާސްޕޯޓު ކުރިން ހެދޭނެ މާލެ. މަޑުމަޑުން އެ ފުޅާވިއްޔޭ. ދެން ތި ވިދާޅުވިހެން މި ހަބްތަކެއްގެ ވާހަކަ ދައްކާއިރު އޭގަ ވަރަށް ބޮޑު ރޯލެއް އަދާކުރޭ އިޤްތިޞާދީ ފުރުޞަތުތަކެއް އެ ހަބްތަކުގަ ލިބުން. މިހާތަނަށް އަޅުގަނޑުމެންގެ، މިސާލަކަށް އަޅުގަނޑު ތީގެ އެއް ބޮޅު މި ދަންނަވަނީ. ޓޫރިޒަމަށް ބަލާއިރު، އިނގިވަޑާންނުވާނެ މިހާރު އިއުލާންކޮށްފަ އެބަހުރި ރަށްތަކެއް. އެއީ މި ބިޑު އުސޫލުން ވިޔަސް ނޫނިޔާމު ޓެންޑަރ ނުކޮށް ވިޔަސް ނުވަތަ ހަލާލް ޓޫރިޒަމް ވިޔަސް ލިސްޓެއްގަ ގިންތިކޮށްފަ އެބަހުރި ބައިވަރު ރަށްތަކެއް، ބައިވަރު ފަޅުތަކެއް ކަނޑައަޅާފަ. އެއަށް ބައްލަވާލެއްވީމަ އިނގިވަޑާންނުވާނެ އެއްކަލަ ޒޯން ވިސްނުމުގެ ތެރެއިންކަން އެހެރީ ކަނޑައަޅާފަ. އޭގަ ނުހުންނާނެ މާލެ އަތޮޅުންނެއް ނޫނީ މާލެ ކައިރިން ތަންތަނެއް ކަނޑައަޅާފަކަ. ކަނޑައެޅިގެން އެއްކަލަ ޒޯންތަކަށް މި ފަހިވާ ގޮތަށް ހުންނާނެ. ނުވަތަ އަޅުގަނޑުމެން ތަރައްގީ އިތުރަށް ހަރުދަނާކޮށް ގެންދަން ބޭނުންވާ ނުވަތަ ކްލަސްޓަރ ގޮތަށް އަޅުގަނޑުމެން ޕޮޕިއުލޭޝަން ވެސް މި އިތުރަށް މި އިތުރު ކުރަން ބޭނުންވާ ޒޯންތަކަށް ބަލާފަ ހުންނާނެ އިކޮނޮމިކް ފުރުސަތުތައް. ހުސްވި ހަފްތާގަ އަޅުގަނޑުމެންގެ މި އިކޮނޮމިކް މިނިސްޓްރީ ކީއްވެ އައްޑޫގަ ފޯރަމެއް ބޭއްވި؟ ޕްރިސައިސްލީ ވައި؟ ބިކޮޒް އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު އެނގިވަޑާންވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވާފައި ތަސައްވުރެއް އިރާދަކުރެއްވިޔާ ހުރިހާ ބޭފުޅުން ވެސް އެއްބާރުލުމާ އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑުމެން ރައްޔިތެއްގެ ގޮތުގަ މަސައްކަތްކޮށްގެން 2040 އާ ހަމަޔަށް ރާއްޖެއަކީ ހުރިހާ ގޮތަކުން ވެސް ތަރައްގީ ވެފައި އޮތް ގައުމެއްގެ ގޮތުގަ މި ފާހަގަވެގެން ދިޔުން. އެ ހިސާބަށް އަޅުގަނޑުމެން ދާން އަދި ކުރަންޖެހޭ މަސައްކަތް ބައިވަރު. އޭގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންނަށް ދޫ ނުކޮށްލެވޭނެ ބޮޅެއް އެއީ. އެހެމަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ ކަމަށް އެންމެ ފުރަތަމަ، އެންމެ ގިނަ ދުވަސް ނަގާ އެންމެ އުނދަގޫ މަސައްކަތަކީ ރިސޯސަސް އެގޮތަށް މޯބިލައިޒް ކުރުމާ، އަޅުގަނޑުމެންގެ ވަސީލަތްތައް އެ ހިސާބުތަކަށް ގެންދިޔުމާ، އެއީ ކޮންޝަސް މަސައްކަތެއް. އަދި މައިންޑްސެޓް ވެސް އެގޮތަށް ބަދަލު ކުރުމާ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަސް މިސާލަކަށް ޚިދްމަތްތަކަށް ބަލާއިރު ސިއްހީ ޚިދްމަތް، މި އަޅުގަނޑުމެންގެ ހަޔަރ އެޑިއުކޭޝަން އިންސްޓިޓިއުޝަންތައް ފެނިވަޑާންނަވާނެ އެ ހިސާބުތަކުގަ ފޯކަސްއެއް ދީގެން އިތުރަށް ޤާއިމް ކުރެވެން. އެހެންވީމަ ހޮލިސްޓިކް މަސައްކަތެއް އިނގޭތޯ. ޝުކުރިއްޔާ. ދައުރު މުޒޭ. މައިކް މިކޮޅަށް މިހާރު މި ފަޅިއަށް. ޝުކުރިއްޔާ މުޒައްޔަން، ދައުރު ނޫސްގެ ފަރާތުން. އަޅުގަނޑު ސުވާލަކީ، ވަކިވަކިން ކޮށްލާނަން. އަޅުގަނޑު ސުވާލަކީ މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް 10 މޭ 2026ގަ މިދިޔަ ހޮނިހިރު ދުވަހު އެބަވޭ މި ރައީސުލްޖުމްހޫރިއްޔާ ގުޅޭ މައްސަލައެއް މި ކޯޓަށް ހުށަހަޅުއްވާފަ. ހަމަ އެދުވަހު މި 10 މޭގަ މި ކްރިމިނަލް ކޯޓުން ގާޒީ މުޒައްމިލް ނަސީރު އެބަވޭ ގޭގް އޯޑަރެއް ނެރުއްވާފަ. އެ އަމުރުގަ މި އޮންނަނީ ދިވެހި ހުރިހާ ރައްޔިތުންގެ މައްޗަށް ވަކި ވާހަކަތަކެއް ނުދެއްކުމަށް އެދި. ބައެއް ގާނޫނީ ބޭފުޅުން އެބަ ވިދާޅުވޭ މި އެއީ ގާނޫނު އަސާސީއާ ހިލާފު އަމުރެއް ކަމަށް، އެ އަމުރު އެގޮތަށް ނުނެރެވޭނެ ކަމަށް، އެ އަދި ތަންފީޒު ކުރެވޭނެ އަމުރެއް ނޫން ކަމަށް ވެސް. ދިވެހިރާއްޖޭގެ ބާ ކައުންސިލުން ވެސް މި އަމުރާ ގުޅޭ ގޮތުން ކަންބޮޑުވުން ފާޅުކުރައްވާފައިވޭ. ދިވެހި ސަރުކާރުން ގަބޫލު ކުރައްވަންތޯ މި ތަންފީޒު ކުރެވޭނެ އަމުރެއް ކަމަށް؟ އެއީ މީގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައިވޭ، އެއްވެސް މީހަކު ދައްކާ ވާހަކަޔަކުން ކިތަންމެ ދޮގު ވާހަކައެއް ވެސް އެމަނިކުފާނާ ގުޅޭ ގޮތުން ދައްކާ ވާހަކައެއް ވެސް ޖަލަކަށް ނުލައްވާނެ ކަމަށް. ސަރުކާރުގެ ސްޓޭންޑް ބަދަލުވީތޯ؟ މުންދު ގަބޫލު ކުރައްވާ ގޮތުގަ މި އަމުރު މި ތަންފީޒު ކުރެވޭނެ އަމުރެއްތޯ؟ އާދެ. ގޭގް އޯޑަރަކީ މި ހަފްތާ ތެރޭގަ ރާއްޖޭގަ އަލަށް ދިވެހިރާއްޖޭގެ ގާނޫނުގެ ތެރެއަށް ނުވަތަ ދުނިޔޭގެ ގާނޫނީ ލިޓްރެޗަރއަށް ގެނައި ބަހެއް ނުވަތަ އުސޫލެއް ނުވަތަ މި ގާނޫނީ އަސާސެއް ނޫން. އެކެއް. It's very common. ގޫގަލް ސަރޗް ކޮށްލެއްވީމަ ގެގޯޑާއަކީ ކޯޗެއްކަން އެނގިވަޑައިގަންނަވާނެ. ތަންފީޒު ކުރެވޭތޯ ނޫނީ ނޫންތޯ ތި ސުވާލު ކުރެއްވީ. ތަންފީޒު ކޮށްފަ އެބައޮތް. ގެގޯޑާއެއް ނެރުނު 2021ގަ، ގެގޯޑާއެއް ނެރުނު 2022ގަ. އެއީ އަޅުގަނޑުމެންގެ މިހާރުގެ ރައީސެއް ވެސް ނޫން ވެރިކަމުގަ ހުންނެވީކީ. އިބްރާހިމް ޞާލިޙު ވެރިކަމުގަ ހުންނެވި. އެހެން ގެގޯޑާއެއް ރާއްޖޭގަ ނުކުންނަ ފުރަތަމަ ފަހަރެއް ނޫން. އަޅުގަނޑުމެންގެ އަބަދުވެސް ރައުޔަކީ ރައީސުލްޖުމްހޫރިއްޔާ ތަކުރާރުކޮށް ވިދާޅުވަނީ، ކޯޓުން ނެރޭ އަމުރަކަށް އިޙްތިރާމް ސައްތައިން ސައްތަ ތިމަންމަނިކުފާނު ކުރައްވާނަމޭ، އަދި ވަލިއްޔުލްއަމްރުގެ ހައިސިއްޔަތުން ނަސޭހަތްތެރިވެސް ވާނެ އަބަދުވެސް އަޅުގަނޑުމެން އެންމެނަށް ތިބޭފުޅުން ހިމެނިވަޑާންވާ ގޮތަށް އިޙްތިރާމް ކުރާށޭ. ޤާނޫނީ ވެރިކަމެއް އަޅުގަނޑުމެން މި ކުރަނީ. އެމަނިކުފާނަކީ ޤާނޫނީ ގޮތުން ހުވައެއް ކުރައްވާ ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އަބަދުވެސް ޕޮލިސީއަކީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކޯޓެއްގެ އަމުރެއް ނުވަތަ ތިންބާރު ވަކިވެފަ އޮންނަ ނިޒާމެއްގެ ޖުޑިޝަރީ އަންޑަމައިން ވާނެ ގޮތަށް، އެބޭފުޅުންގެ ބާރު ކެނޑޭނެ ގޮތަށް، އެބޭފުޅުންނަށް ލިބިވަޑާންނަވާ، އެބޭފުޅުންނަށް އޮންނަ ޤާނޫނީ ބާރުތައް ކުޑަވާ ގޮތަށް ޢަމަލެއް ނުކުރައްވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަޔަގީނުންވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ތަންފީޒު ކުރާނަން. ދެން ތި ސުވާލުގެ ކުޑަކުޑަ ދެވަނަ ބައެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވިއޭ މި ހައްޔަރެއް ނުކުރާނަމޭ ވިދާޅުވި. އަނެއްކާވެސް ހަމަ ތަކުރާރުކޮށް ދަންނަވަން، ރައީސުލްޖުމްހޫރިއްޔާޔާ ސުވާލެއްކޮށްގެން ސަރުކާރަށް ފާޑު ވިދާޅުވެގެން، ރައީސުލްޖުމްހޫރިއްޔާޔާ ސުވާލު ކުރެއްވުމުގަ ތިބޭފުޅުން ގެންގުޅުއްވާ އަޑުފުޅުން ނުވަތަ އަޑަށްލާ ބާރަކުން ޤާނޫނަކާ ވެސް ހިލާފެއް ނުވާނެ. ޤާނޫނަކާ ހިލާފު ނުވާ ކަމަށް ވަންޏާމުން ރައީސުލްޖުމްހޫރިއްޔާ ހިމެނިވަޑައިގަންނަވާ ގޮތަށް އެއްވެސް މުއައްސަސާއަކުން އެއްވެސް ފިޔަވަޅެއް ނާޅުއްވާނެ. އެކަމަކު، އަޅުގަނޑުވެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހިމެނިވަޑައިގަންނަވާ ގޮތަށް ހުރިހާ ފަންނެއްގެ ބޭފުޅުންނަސް އެ ފަންނެއްގެ ތެރޭ ބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ ހައްގުތަކާ، އިޚްތިޔާރުތަކާ، ބާރުތަކާ، ޒިންމާތަކާ އޮންނާނެ. އެކަމަކު، ޤާނޫނަކާ ޚިލާފުވުމުގެ ނުވަތަ ޤާނޫނާ ޚިލާފު ކަމެއް ކުރީމާ، ވަކި ފަންނެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަކަށް ސަރުކާރެއްގެ ހައިސިއްޔަތަކުން އެބޭފުޅުންނަށް އިސްތިސްނާއެއް ލިބިވަޑައިގަންނަވާނެ ކޭ ނުދެންނެވޭނެ. ނުވެސް ވިދާޅުވާނެ ރައީސެއް. އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް ނޫން. ދެވަނަ ބައި، ދެވަނަ ސުވާލު. މުންދު ވިދާޅުވެއްޖެ މި ގެގޯޑާ ނެރުނު ފުރަތަމަ ފަހަރެއް ނޫނޭ. އަޅު ފާހަގަކޮށްލަން ބޭނުން، އެ އަމުރުގަ އެބަވޭ ސީދާ ގޮތުން ވެސް އަދި ނުސީދާ ގޮތުން ވެސް އެ ވާހަކަ ދައްކައިގެން ނުވާނެ ކަމަށް. އެހެން ބުނެ އެހާ ފުޅާ ދާއިރާގަ ދިވެހި ހުރިހާ ރައްޔިތުންގެ މައްޗަށް އަމުރު ކުރި ފުރަތަމަ ފަހަރު މި. އެފަދަ އަމުރެއް ތަންފީޒު ކުރެވިދާނެތޯ؟ އަޅުގަނޑު މި ފާހަގަކޮށްލަން މި އަމުރުގެ މިހާތަނަށް ދެ ނޫސްވެރިޔަކު އެބަވޭ ހައްޔަރު ކުރައްވާފަ. ހައްޔަރުކޮށްފަ އެބަވޭ ކޯޓުން ހުކުމްކޮށްގެން. އެތައް ރައްޔިތުންނެއް އެދަނީ އެ އަމުރާ ހިލާފުވަމުން. ކުރީގެ ރައީސް މުހައްމަދު ނަޝީދު ހިލާފުވެއްޖެ. ކުރީގެ ރައީސް އަބްދުﷲ ޔާމީން ހިލާފުވެއްޖެ. އަދި ބައެއް ނޫސްވެރިން ހިލާފުވެއްޖެ. ދިވެހި ރައްޔިތުން އެބަ ހިލާފުވޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ މި އަމުރުން ކޮން ވާހަކައެއްކަމެއް ދެއްކެނީ، ކޮން ވާހަކައެއްކަމެއް ނުދެއްކެނީ، އޭބީސީޑީގެ ވަކި އަކުރެއްތޯ، ވަކި ފަރުނީޗަރެއްތޯ، ކޮން ވާހަކައެއްކަމެއް ނުދެއްކެނީ. އެހާ ފުޅާ ދާއިރާގެ މި އަމުރެއް އެގޮތަށް ތަންފީޒު ކުރެވޭނެތޯ އަޅުގަނޑު ސުވާލަކީ. ސަރުކާރަށް އޮތީ ކޮން މޮޅެއްތޯ މިފަދަ އަމުރެއް ތަންފީޒުކޮށްގެން ދިވެހި ނޫސްވެރިން ޖަލަށްލައިގެން. މީގެ ކުރިން މި އަސްލު އެ ހިސާބު މަޑުކޮށްލަބަ. އޭރު އަޅުގަނޑު ސުވާލު ޖަވާބު ދެން އެނބަ. އެ ވަރަށް ބައިވަރު ވާހަކަ އަނެއްކާވެސް ތި ވިދާޅުވީ. ސަރުކާރުން އަމުރެއް ތަންފީޒު ކުރެވޭތޯ ބަލާނަން. އެއީ އެ އަމުރު ކޮށްފައި އޮތީ ޖުޑިޝަރީން ކަމަށް ވާތީ. ހަމަ އެއާ އެކުގަ ވިދާޅުވި ބާ ކައުންސިލްގެ ވާހަކަޔާ، މިހާތަނަށް ފޫޓެއް 2 ފޫޓު 3 ފޫޓު ވަރަށް ފުންނާބު އުސް ގާނޫނީ ވަކީލުން ވެސް އެބަހުރި އެއްޗިހި ވިދާޅުވެފަ. You can always go to court. އަޅުގަނޑު އަބަދުވެސް މި ދަންނަވަނީ ރާއްޖޭގަ ރީކޯސް ހުރޭ ކޮންމެ ކަމެއްގަސް. މިސާލަކަށް ނެރުއްވާ އަމުރަކާ ގުޅޭ ގޮތުން ވެސް ބައެއް ބޭފުޅުންގެ ރައުޔަކީ ތި ވިދާޅުވިހެން މިސާލަކަށް އެ އަމުރު މާ ފުޅަލީއޭ، ނުވަތަ އަމުރު މާ ދިގީއޭ. އެހެންކަމަށް ވަންޏާ ނުވަތަ ސާފުވެވަޑައެއް ނުގަންނަވައޭ. ދެންމެ މުޒައްޔިނު ވިދާޅުވި ކުރެވެނީ ކޮންކަމެއްކަމާ ނުކުރެވެނީ ކޮންކަމެއްކަމާ. ސާފު ކުރަންވާ މި އިދާރާއަކީ އެޔޭ، ސަރުކާރެއް ނޫނޭ. ތިޔަ ވިސްނުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ރާއްޖެ އަޅުގަނޑުމެން ބަދަލު ކުރަންށޭ ބޭނުންވަނީ. އަޅުގަނޑުމެންނޭ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގަ މި ފަނޑިޔާރުންގެ ބާރު ނަގާ އެތާގެ އިންނަ ރެޖިސްޓްރާ އަތްޕުޅަށް ދީގެން ހުރިހާ ފަނޑިޔާރުންގެ މިހާ ބޮޑު ސިންގާ ފައިލެއް ހަދައިގެން ކޮންމެ ބޭފުޅަކަށް ބިރު ދައްކައިގެން ވެރިކަން ކުރާކަށް ބޭނުމެއް ނެތޭ. އެ ކަލްޗަރ ވެސް އަޅުގަނޑުމެން މި ބަދަލު ކުރަނީ. އަޅުގަނޑުމެން ނެތީމޭ ޖުޑިޝަރީގެ ތެރެއަށް ވަދެ އަޅުގަނޑުމެން ދަނޑި ބާނައިގެން އޭގެ ތެރެއަށް ވަދެގެން އަޅުގަނޑުމެން ގޮތް ފާޑު ކިޔާކަށް. Not gonna happen. ސޯ، އަޅުގަނޑުގެ ވާހަކަޔަކީ ތިބޭފުޅުން ނުވަތަ ސިޔާސީ ބައެއް ވެރިން ވިޔަސް، އެބޭފުޅުންނަށް ވިދާޅު ވެވޭނެ އެއްޗަކާ ވިދާޅު ނުވެވޭނެ އެއްޗަކާ ސާފުވެވަޑައި ނުގަންނަވާ ކަމުގަ ވަންޏާ، އެކަން ވަޑައިނުވަންވީ. އަޅުގަނޑަށް ހަމަ ގައިމު ސާފުވެއްޖެ އަޅުގަނޑަށް ނުދެއްކޭނެ ވާހަކަ. ތިޔަ މި ސުވާލުގެ ތެރެއިން ކުރެއްވިޔަސް، އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ކުރީ ދުވަހު ވަރަށް ސާފުކޮށް ވިދާޅުވި، ވަކި ހިސާބަކަށް ދިޔާމަ، ވިދާޅެއް ނުވެވޭނެ. ނުވަތަ އެއީ ގެގް އޯޑަރގެ ތެރެއިން ގާނޫނީ ގޮތުން ހުއްދައެއް ނުވޭ މިވެނި ކަމެއްގެ ތެރެއަށް، މިވެނި މަސައްކަތް ވާހަކައެއްގެ ތެރެއަށް ވަޑައިގަންނަވާކަށް. ދެން ތިބޭފުޅުން ޕޮލިޓިކަލް މި އަނެއް މި ކީކޭ ބުނާނީ މެސެޖިންނަށް މި ގޭގަ ލާ ކުލަޔާ ފަރުނީޗަރުގެ ވާހަކަ ދެއްކެވީމަ، that's not a question, so I'm gonna just disregard that. އޭގެ އަނެއްބަޔަށް ވަޑައިގަންނަވާ. އަޅުގަނޑު ސުވާލަކަށްވީ، އެންމެ ދެ ނޫސްވެރިއެކޭ ހައްޔަރު މި ކުރީ މިހާތަނަށް އައިއިރުގަ. ޝަހުޒާންގެ މައްސަލަ މި ވެއްދީ، އަނެއް ޕްރޮސިކިއުޓަރ ޖެނެރަލް ފޮނުވި ސިޓީއަކާ ގުޅިގެން. މިހާތަނަށް އައިއިރު އެއްވެސް މީހަކަށް މި އިތުރު ދެން ވަކީލެއް އެބަ ހިމެނޭ. މިހާ ގިނަ އަދަދެއްގެ ބަޔަކު އަމުރާ ހިލާފުވަމުންދާއިރު ސެލެކްޓިވްކޮށް ވަކި މީޑިއާއަކަށް އަމާޒުކޮށްގެން، ވަކި ނޫސްވެރިންތަކަށް އަމާޒުކޮށްގެން، މިގޮތަށް ހައްޔަރުކުރުމަކީ މިހާރު ސަރުކާރުން ކުރި ސަރުކާރަކުންނެއް ނުކުރާނެ. ކްލިއަރ؟ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާފަ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ނުކުރާނެ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބްލެސިން ނެތި މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް އެވަރުގެ މި ސިޓީއެއް ނުފޮނުއްވާނެ ކަމަށް. That's what you believe, that's not what's true and that's not what happened. ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ގޮތްތޯ އެއީ ނޫސްވެރިން ޖަލަށް ލުމަކީ؟ ކީއްތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ މިދަނީ އެއްކަލަ ތަންކޮޅެއް. އެހެން ބޭފުޅުންގެ ހައްގަށް އަރައިގަނެވެނީ މި ފަހު ސުވާލުތައް. ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންވާ ގޮތެއްތޯ؟ އެ ސުވާލެއް ހަމަ ކްލިއަރ ކޮށްލަ އެންމެންގެ ހައްގުތަކަށްޓަކާ. މި ހިސާބު ސުވާލު ނިމުނީތޯ ނުވަތަ އަދި ކިތައް ސުވާލެއް އޮތްތޯ؟ އަޅުގަނޑު އަދި އެހެން ނޫސްވެރިންގެ ފުރުސަތު ފަހު ކުރާނަން އިނގޭތޯ؟ ބަރާބަރު. އެހެންވެ ތި ސުވާލުގެ ޖަވާބަކީ ނޫނެކޭ. އިނގިރޭސިން ވެއްޖާ ނޯއޭ. ދެން އޮތް ބޭފުޅަކާ އަޅުގަނޑު ހަމަ ކޮށްލާ އަނެއްކާވެސް މަނިކުފާނާ އެއްކޮށް މި ރަނގަޅަށް ސައްލާ ކޮށްލެވެން ވަގުތު އޮތިއްޔާ ކުރާނަން އިނގޭތޯ؟ މިހާ ކިހާ ހިސާބަކަށް އަޅުގަނޑު މިދިޔައީ؟ ދައުރު ނިމުނީ ދެއްތޯ؟ ގާފް އޮންލައިން ޖަޒްލާ. އަޅުގަނޑު ސުވާލަކީ، މީގެ ކުރިން ރައީސް ކުރިއަށް ގެންދިޔަ ރައްޔިތުންގެ އަޑު ޕްރޮގްރާމް ހުއްޓާލިތޯ، އެ ޕްރޮގްރާމް ކުރިއަށް އޮތްތަނުގަ އަލުން ކުރިއަށް ގެންދާނެތޯ؟ ނުހުއްޓާ، ހުއްޓައެއް ނުލާ މެދުކަނޑާލި. އެކަމު އިރާދަކުރެއްވިޔާ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާޔާ އެޅިފަ އޮތް ފާލަންތައް ހަމަ ވަރުގަދަކަމާއެއްކޮށް ކުރިއަށް ގެންދާނަން. އެކަމުގެ މަސައްކަތްތަކެއް މިހާރު ހަމައެކަނި ތިއެއް ނޫން. ރައީސް ރައްޔިތުންނާ ސީދާ ގޮތުގަ އަދި މީޑިއާ މެދުވެރިކޮށްވެސް، އަދި ރައްޔިތުން އަރިހަށް ވަޑައިގެން މި އެ ގްރޫޕްތަކަށް ވިޔަސް ނުވަތަ ގޭގެ ވަޑައިގެން ވެސް ކުރައްވާ މަސައްކަތްތައް އިތުރަށް ވަރުގަދަވެގެން ދާނެ. އީދަށްފަހު އެމަނިކުފާނުގެ މަސައްކަތްޕުޅު ވަރަށް ވަރުގަދަ އިރާދަކުރެއްވިޔާ ފެނިވަޑައިގަންނަވާނެ. އިނގޭތޯ؟ ނުހުއްޓަން އިނގޭތޯ؟ ފަހަރެއްގަ ރީބްރޭންޑް ވެދާނެ. މިހާރު އެއްޗަކަށް ކިޔާ ނަމެއް އަޅުގަނޑު އިހަށްދުވަހު ދެއްތޯ މިކަމާ މި ހަވާލުވީ. ފަހަރެއްގަ އަޅުގަނޑަށް ތަންކޮޅެއް ރީތި ނަމަކަށް އެއްޗެއް ބަދަލު ވެދާނެ ކަންނޭނގެ. އެހެން ނޫނިއްޔާ ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް ގެންދާނެ. އެއްވެސް އެއްޗެއް އަޅުގަނޑު ހުއްޓައެއް ނުލާނަން. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހަމަ ރައީސްގެ ހަމަ އަބަދުވެސް ވިސްނުންފުޅު މި ހުންނަނީ، އިތުރު ފުރުސަތު ބޭނުންފުޅުވޭ ރައްޔިތުންނާ ހަމަޔަށް ވަޑައިގަންނަވަން. އިތުރު ފުރުސަތު ބޭނުންވޭ ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވަން. މީ ކޮން ގައުމެއްގަ ހިނގާ ކަމެއްތޯ މީ؟ އަޅުގަނޑަށް ހަމަ ހޯދާނެ ނުފެނުނު. ވީކަކު އެއްފަހަރު ހުރިހާ ޕްރެސްއަކަށް އިރާދަކުރެއްވިޔާ ހަމަ އަންފެޓަޑް އެކްސެސް ދެއްވާ، އަދިވެސް އިރާދަކުރެއްވިޔާ ގާނޫނާ އެއްގޮތަށް އެކަން ކުރިއަށް ގެންދަވާ ހުރިހާ ޕްރެސްއަކަށް އެ ފުރުސަތު ދެއްވުން ވިސްނުންފުޅުގަ ކުރިއަށް ގެންދަވަނީ. މާލޭގަ ހުންނެވިޔާ. އަދި އޭގެ އިތުރަށް ހަފްތާ ކުރީކޮޅު ތިބޭފުޅުންނަށް މި ރައީސްގެ ކޮމެންޓް ލިބިވަޑައިގަންނަވާނެ. ދެން މި އެ ފެންވަރު ނެތަސް ނުވަތަ އެހާ މި ވެއިޓް މި ކެރީ ނުކުރިޔަސް ހަފްތާގެ ފަހަތުކޮޅުގަ އަޅުގަނޑުވެސް އެއްޗެއް ބުނެލާން ފުރުސަތު އެބަ ލިބޭ. އެހެންވީމަ ތިބޭފުޅުންގެ މަސައްކަތަށް ވެސް އިރާދަކުރެއްވިޔާ ވިސްނުން ގެންގުޅުއްވައިގެން މި ވަގުތު އެ ދެއްވަނީ. ޝުކުރިއްޔާ. ރާއްޖެ ޓީވީ، ލައިޝާ. މި ދެންމެ މުންދު ވިދާޅުވީ ނޫސްވެރިންގެ ހައްގުތަކަށް އަރައިގަންނަ ވާހަކަ. ދެން އެހެންވެ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން. އަޅުގަނޑު ނުދަންނަވަން އަރައިގަންނަ ވާހަކަ. އާދެ، މި އެހެން ނޫސްވެރިންގެ ހައްގުތަކެއް ސުވާލު ކުރުމުގެ ހައްގެއް މުޒައްޔިން އެގޮތަށް ވިދާޅުވި. ދެން ޕްރެސް ފެށުމުގެ ކުރިން އަޅުގަނޑާ ދިމާލަށް ވެސް ހަމަ މުންދު ވިދާޅުވި. އެ ދުވަހު އަޅުގަނޑު ދެވަނަ ފަހަރަށް ސުވާލު ކުރީމަ ވަގުތުތަކެއް ދިޔަ ވާހަކަ، އެހެން ނޫސްވެރިންނަށް ފުރުސަތު ނުލިބުނު ވާހަކަ. ދެން އެހެންވެ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން މިތަނަށް އަންނަނީ އަޅުގަނޑުމެން ކުރާ ސުވާލުގެ ޖަވާބު ހޯދަން. ޖަވާބު ނުލިބޭތީ އަޅުގަނޑުމެން ތަކުރާރުކޮށް އެ ސުވާލު ކޮށްލަނީ. އެއްވެސް ހާލެއްގަ އެހެން ނޫސްވެރިންގެ ހައްގަކަށް އަރައިގަތުމުގެ އެއްވެސް ނިޔަތެއްގައެއް ނޫން. ތިބޭފުޅާޔަށާ އަދި އަޅުގަނޑުގެ ކަމަނާއަށްވުރެ އަޅުގަނޑު އަދި މާ ދުވަސްވެއްޖެ މުޒައްޔިން. އަޅުގަނޑު ދެންނެވި އަޅެ މިތާ ތިއްބެވި އެހެން ބޭފުޅުން ވާނެ މިކަމުގެ ހެއްކަށް. އަޅުގަނޑު އަޅެ ގޯސް ނިޔަތެއްގަ ދެންނެވި ވާހަކައެއްތޭ؟ މުންދު ވިދާޅުވި އެހެން ނޫސްވެރިންގެ ހައްގުތައް ވެސް އޮންނާނެ އެގޮތަށް ވިދާޅުވި. ބައެއް ބޭފުޅުންނަށް ޖަވާބު އަރުވާނެ ފުރުސަތު ނުލިބޭ ވަރަށް އެއްބޭފުޅަކު ނުވަތަ ދެބޭފުޅަކު ތަކުރާރުކޮށް ސުވާލު ކުރައްވާތީ އަޅުގަނޑު މި ހަފްތާގަ މި ހެދިއްޔޭ ތަރުތީބެއް. އެ ތަރުތީބުގަ ހަމަ އެއްބައެއްނު ތި ވިދާޅުވަނީ. އަޅުގަނޑު ދެންނެވި. އަޅުގަނޑު އެކަމަށް އެހެން ނޫސްވެރިންގެ ހައްގަށް އަރައިގަތުމެއް ނޫނޭ މުންދު. އަޅުގަނޑުގެ މަސައްކަތު އެބޭފުޅުން ވިދާޅުވޭ އަޅުގަނޑު އެހެން ހަދަނީއޭ. I get blamed. ހުސެން ވަރަށް، ސޮރީ އިނގޭތޯ އަންނާނަން. މުޒައްޔިން ވަރަށް ރަނގަޅު ވާހަކައެއް ވިދާޅުވިއޭ. ވަރަށް ކުރުކޮށް ޖަވާބު ދިނީމަ ނިމުނީ ނޫންހޭ. އަޅުގަނޑު ދެންމެ ކުރުކޮށް ޖަވާބު ދޭން މި މަސައްކަތް ކުރީ. އަދިވެސް ހަމަ ކުރުކުރާނެ، ޔެސް ނޯ ވެސް ޖަވާބު އެރުވިދާނެ. އެކަމަކު ހަމަ ކުރިއަށް ވަޑައިގަންނަވާ. ކަމަނާ ތިހެންވީމަ ހިތްޕުޅު ހަމަޖެހިވަޑައިގަންނަވަން ދެއްކަ އަޅުގަނޑު ތިކަން ކުރާނަން. އާދެ، އަޅުގަނޑު ހަމަ އެކަން ފާހަގަ ކޮށްލި ސަބަބަކީ މުންދު އެގޮތަށް ވިދާޅުވީމަ އަޅުގަނޑު މިދިޔަ ޕްރެސްގަ ދެވަނަ ފަހަރަށް ވެސް ސުވާލު ކުރި ވާހަކަ ފާހަގަ ކުރެއްވީމަ. އާދެ، އެކަން ފާހަގަ އަޅުގަނޑު ސުވާލު ކުރީ އަޅުގަނޑުގެ ސުވާލުގެ ޖަވާބު ނުލިބޭތީ. އެހެންވެ ސުވާލު އަޅުގަނޑު ކުރީ. އަނެއްކާ އަޅުގަނޑު އަހާލިން މުންދުގެ އިޒްނައަކަށް އެދެމޭ. އެހެން އަހާފަ އަޅުގަނޑު ސުވާލު ކޮށްލީ ވެސް. އަޅުގަނޑު ސުވާލަށް ޖެހިލާނަން މި ކޯޓު އަމުރެއް ނެރިގެން ރާއްޖޭގަ ވަކި ވާހަކައެއް ދެއްކުން މިވަގުތު މަނާކޮށްފަ އޮތީ. އަދި އޭގެ ދަށުން ދައުލަތުގެ އެކި އެކި އިދާރާތަކުން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީސް ވެސް ހިމެނޭ ގޮތަށް ފިޔަވަޅުތައް މިވަގުތު ދަނީ އަޅަމުން، ޚާއްޞަކޮށް ނޫސްވެރިންނަށް އަމާޒުކޮށް. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުން ނާޅާ ވެސް ފިޔަވަޅު. އަޅާފަ ވަނީ. ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރެސްއަށް ވަޑައިގަތުމުން އެބޭފުޅާ އެއީ ކޯޓު އަމުރާ ސީދާ ގުޅޭ ކަމެއް ނޫން. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޕްރެސްގެ އެބޭފުޅުން ބައިވެރިވަޑައިގަންނަވަން މި އެ ޕްރެސްއަކުން ބައިވެރިވަޑައިގަތުން އަޅުގަނޑުމެން ސަސްޕެންޑް ކުރީ. އެދުވަހު އަޅުގަނޑުމެން ސުވާލު ކުރިއިރު އެބޭފުޅުންނަށް ދެންނެވިން އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ އިންނަ މައިކް އެއީ ގާނޫނާ ހިލާފު ކަމެއް ކުރަން ދެވޭ ފުރުސަތަކަށް ވުމަކީ އަޅުގަނޑުމެން ޒިންމާ އުފުލަން ޖެހޭނެ ކަމަކަށް ވާތީ އެ ފުރުސަތެއް ނޭރުވޭނެ. އާދެ، މުންދު ތި ވިދާޅުވީ ކޯޓު އަމުރަކާ ގުޅިގެންނެއް ނޫނޭ ފިޔަވަޅު ރައީސް އޮފީހުން އެރީކީ. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ނެރުނު ބަޔާނުގަ ތިންވަނަ ސަބަބަކަށް އޮތީ ކޯޓު އަމުރާ އެ ނޫސްވެރިޔާ ކުރި ސުވާލު ހިލާފުވުން. ފުރަތަމަ ސަބަބަކަށް އޮތީ ފުލުހުން ޑޮކިއުމެންޓްރީއެއްގެ މައްސަލަ ބަލަމުންދާކަން. ދެވަނަ ސަބަބަކަށް އޮތީ މި ކޮންޓްރޯލް ކޮމިޝަނުން މައްސަލައެއް ބަލަމުންދާކަން. އެހެންވީމަ، ތިންވަނަ ސަބަބަކަށް އޮތީ ހަމަ ކޯޓު އަމުރުގެ ވާހަކަ. އެހެންމަ މުންދު ތި ވިދާޅުވީ ކޯޓު އަމުރަކާ ގުޅިގެނެއް ނޫނޭ. ސީދާ. އާދެ، ދެން އޭގަވެސް ހަމަ އަޅުގަނޑު ފާހަގަ ކޮށްލަން މި އަދަދު ނޫހަށް އެ އެޅި ފިޔަވަޅަށް ބަލާލާ އިރުގަވެސް، މި ރައީސް އޮފީހުން ފިޔަވަޅު އަޅާފަވަނީ ސުލޫކީ މިންގަނޑާ ހަމަޔާ އެގޮތަށް ހުރި މާއްދާތަކަށް ރިއާޔަތްކޮށް. އެހެން ނަމަވެސް ހަމަ އެ ގާނޫނުގަ އޮވޭ 66 ވަނަ މާއްދާގަ އޮވޭ ޑިއު ޕްރޮސެސް ފުރިހަމަ ކުރަން ޖެހޭނެ. 67 ވަނަ މާއްދާގަ އޮވޭ ރައީސް އޮފީހުން، މާފް ކުރައްވާ، މި މީޑިއާތަކާ ފިޔަވަޅުތައް އަޅާ އިރުގަ ޖަވާބުދާރީވުމުގެ ފުރުސަތު ދޭން ޖެހޭނެ. މިސާލަކަށް ތެދުނޫން މައުލޫމާތެއް ހާމަ ކުރާ ކަމުގަ ވީނަމަވެސް 72 ވަނަ މާއްދާގަ އޮވޭ މާފަށް އެދެން އެ ރަނގަޅު ކުރަން ފުރުސަތު ދޭން ޖެހޭނެ. އެހެންނަމަވެސް ރައީސް އޮފީހުން ޚިޔާރު ކުރީ އެންމެ ހަރުކަށި ގޮތް. އެއިން އެއްވެސް ކަމެއް ޖަވާބުދާރީވުމުގެ ފުރުސަތު ދޭން ޖެހޭނެ ކަމަށް. މި ރެގިއުލޭޓަރީ ބޮޑީއަކީ މީޑިއާ ކޮމިޝަން. އެހެންމަ އެ ކޮމިޝަންގެ އެހެން އޮއްވަ ރައީސް އޮފީހުން ފިޔަވަޅު އެޅީ، އެ ނޫސްވެރިޔާ ކުރި ސުވާލާ ގުޅިގެންނާ މިދެންނެވި ސަބަބުތައް ބަޔާންކޮށް މުޅި ނޫސް މީޑިއާ ރައީސް އޮފީހުގެ ޕްރެސްތަކުން ބޭން ކުރަން. އެހެންވެ އަޅުގަނޑު ފާހަގަ މުޅި ނޫސް މީޑިއާ އާދެ، އަދަދު ނޫސް ރައީސް އޮފީހުގެ ޕްރެސްތަކުން ބޭން ކުރަން. މުޅި ނޫސް މީޑިއާ ވިދާޅުވީ މޮޅޭ. އެއީ އަދަދު ނޫސް. މުޅި ނޫސް މީޑިއާއޭ ނޫސް މީޑިއާ އަޅުގަނޑު މި ދައްކަނީ އަދަދު ނޫހުގެ ވާހަކަ. އެހެން އަޅުގަނޑު އޯކޭ. ޑަން. އޯކޭ. އަޅުގަނޑު ޖަވާބު އަރުވަންތަ؟ ސުވާލު އާދެ. ސުވާލު ސާފުވެއްޖެ. އަޅުގަނޑު ސުވާލަކީ އެއެއް ނޫން. އަޅުގަނޑު އެކަން މި ފާހަގަ ކޮށްލީ މުންދު އެކަމު ދެންމެ ވިދާޅުވި އެއްޗެއްގެ ޖަވާބެއް އަޅުގަނޑު ވެސް ލިބެން ވާނެ. ވިދާޅުވީމަ. މުންދު ވިދާޅުވީ ނޫންތޯ ރައީސް އޮފީހަކު ނޯންނާނެ. އެހެންވެ އަޅުގަނޑު މި ސާފުކޮށްލަދިނީ ރައީސް އޮފީހުން ވެސް އެބަ އޮތޭ ފިޔަވަޅު އަޅުގަނޑު ސާފުކޮށްލަދޭން ޖެހޭ ދެން އެއްޗެއް އޮވެދާނެ. އާދެ، މައްސަލައެއް ނެތް. އަޑުއެއްސެވުމުގެ ގާބިލިއްޔަތުކަން ހުންނަން ވާނެ. އާދެ. އެންމެންގެ ފައިދާއަށްޓަކާ އެންމެ ހަރުކަށި ފިޔަވަޅެއް ނޫނޭ އަދި އެޅީކީއެއް. ތިބޭފުޅުންގެ ނޫސް ހިމެނިވަޑައިގަންނަވާ ގޮތަށް އަޅުގަނޑުމެން އޮފީހުގަ މި އެ ތި ވިދާޅުވި ގަވާއިދުގެ އެހެން މާއްދާއަކާ ހިލާފުވެވަޑައިގަތޭ ތިން ނޫހަކު. އެކަމު އަޅުގަނޑުމެން ފިޔަވަޅެއް ނާޅަމެއްނު. އަޅުން އަދި ސާފެއް ނޫން ތި ވިދާޅުވި އެއްޗެއް. ރައީސް އޮފީހުގެ ޕްރެސްތަކުގަ ބައިވެރިވުމުގެ ގަވާއިދުގެ ތެރޭގަ އޮންނާނެ، އެތާގަ ފޯނު ބޭނުން ކުރައްވައިގެން ލައިވްކޮށް މި އެއްޗެހި ފޯނުން ވީޑިއޯ ކުރައްވާ، އާއްމު ނުކުރެވޭނެ ކަމަށް. އެއާ ހިލާފުވެވަޑައިގެންނެވި ބޭފުޅުން. އެކަމު އަޅުގަނޑުމެން އެއްޗެއް ނުދަންނަވަމެއްނު. އަޅުގަނޑުމެން ގުޑް ފޭތުގަ ދަންނަވާލަފާނަން އެހެން ހެއްދެވީމަ ރަނގަޅެއް ނުވާނެ. އޮންނާނެ އިނގޭތޯ މުޒޭނު. އޮންނާނެ. އަޅުގަނޑު އަރުވާނަން އެ ގަވާއިދު އެއްގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ހަރުކަށި ފިޔަވަޅެއް ހުރިހާ އެންމެނާ މެދު އެޅީކީ ނޫނޭ. ހަމަ އެއާއެކުގަ ދަންނަވަން. އަދިވެސް ދަންނަވާނަން. އަދި ކޮންމެ ގޮތަކަށް ތި ސުވާލު ކުރެއްވިޔަސް އަޅުގަނޑަށް ހަމަ ދެންނެވޭނެ އެއްވާހަކައެއް. އެއީ އަޅުގަނޑުމެންގެ އޮފީހުގެ މައިކުތައް ބޭނުންކޮށްގެން ކަނޑައެޅިގެން އެނގިހުރެ ގާނޫނަކާ ޚިލާފަށް ކަމެއް ކުރަން ނުވަތަ ކޯޓަކަށް، ކޯޓް އަމުރަކަށް ގޮންޖަހާކަށް ފުރުސަތެއް ނުދެވޭނެތާ. އެ މީ ރައީސް އޮފީހޭ އަޅުގަނޑުމެން ޒިންމާތަކެއް ރައީސް ހިމެނިވަޑައިގަންނަވާ ގޮތުން އޮވޭ. އާދެ، އެހެންވެ އަޅުގަނޑު މި ފާހަގަކޮށްލީ، ކޯޓު އަމުރެއްގެ ދަށުން ވަކި ވާހަކައެއް ދެއްކުން މަނާކޮށް ރައީސް އޮފީހުން ވެސް އެ ފިޔަވަޅުތައް އަޅަމުންނޭ މިދަނީ. އޭގެ ފިޔަވަޅު އަޅުން ފާހަގަކޮށްލި. ސުވާލަކީ މި އެގޮތަށް ފިޔަވަޅުތައް އަޅަމުންދާ އިރުގަ މި ރާއްޖޭގެ ދެން ނޫސްވެރިންތަކަކަށް މި ފިޔަވަޅުތަކެއް އަޅާފަ އެބަވޭ. ބޭރުގެ މީޑިއާތަކުން އެއަށްވުރެ މާ ތަފްސީލްކޮށް އެ ވާހަކަތައް އެބަ ގެނެސްދޭ. ސީދާ ގެގޯޑާގަ އޮތް ވާހަކަޔާ، މި މަނާ ކޮށްފަ އެވާ ޑޮކިއުމެންޓްރީގެ ވާހަކަ އެބަ ގެނެސްދެމުންދޭ. މިސާލަކަށް އިއްޔެގަ ވެސް އަލްޖަޒީރާއިން ވަރަށް ތަފްސީލްކޮށް އެ ވާހަކަތައް ގެނެސްދިން، ބީބީސީން ވެސް. އެހެން އަޅުގަނޑު ސުވާލަކީ ސަރުކާރުގެ އެއްވެސް ވިސްނުމެއް އެބައޮތްތޯއޭ ސަރވިސް ޕްރޮވައިޑަރސްއާ ވާހަކަ ދައްކައިގެން ސަރުކާރަށް އެ ބާރު އެބައޮތް ރާއްޖޭގަ ސީދާ ކޯޓެއްގެ ނިންމުމަކާ ހިލާފުވާ ކަމުގަ ވާނަމަ އެ ކޮންޓެންޓެއް ދެއްކުން މަނާކުރުން ވަގުތީ ގޮތުން މެދުކަނޑާލުން. ސަރުކާރުގެ އިސް އަނެއްކާސް ދަންނަވަން ޖެހޭ. ކޯޓު އަމުރަކީ ކޯޓުގެ ކަމެކޭ. ކޯޓުން ކުރާނެ ކަމެއް ކޯޓުން ކުރާނެ. އެކަމަކު ސަރުކާރަކުން ބޭރުގެ ތި ވިދާޅުވި މި އަލްޖަޒީރާގެ ޕީސްއަށް އަޅުގަނޑު ދިން އޭތި ވިދާޅުވެލެއްވި ހަމައެކަނި ސުރުހީ ހަމައެއް ނިންމާނުލައްވާ ބައްލަވާލެއްވި ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ވެސް އޮންނާނެ ކޮމެންޓެއް ވެސް ދީފަ. އެ އޮންނާނެ ކޮމާކޯޅީގެ ތެރޭގަ އަޅުގަނޑު ދިން ކޮމެންޓެއް ވެސް. އެ ބޭފުޅުންގެ އެޑިޓޯރިއަލް ޕޮލިސީގެ ތެރެއިން އަދި ކޮންމެ ނޫހެއް ވިޔަސް ބޭރުގެ ނޫސްތައް ހިމެނޭ ގޮތަށް އެޑިޓޯރިއަލް ޕޮލިސީގެ ތެރެއިން އަޅުގަނޑުމެން ހިތްހަމަނުޖެހޭ ކަމެއް އޮތިއްޔާ އޮވޭ އުސޫލެއް އެކަން އެބޭފުޅުންގެ ސަމާލުކަމަށް ގެންނަ. މާނައަކީ އެޑިޓަރަށް އަޅުގަނޑުމެންނަށް އީމޭލުން ވެސް ދެންނެވޭ، މިސާލަކަށް ތީގަ އޮތް މިވެނި ވާހަކައެއް ރަނގަޅެއް ނޫނޭ، ނުވަތަ ތެދެއް ނޫނޭ. އެހެން ހަގީގަތް ހާމަކުރާން އަޅުގަނޑުމެން މަސައްކަތެއް ކުރާނަން. އެކަމަށް އަޅުގަނޑުމެންނެއް މި އެއްވެސް ބަޔަކު އިތުރަށް ބޭރުގެ ބަޔަކާ މެދު ވަކި ފިޔަވަޅެއް އަޅާކަށް ވިސްނުމެއް ނެތް. އާދެ، ބޭރުގެ ބަޔަކަށް ފިޔަވަޅު އަޅާ ވާހަކައެއް ނޫން. އަޅުގަނޑު ވެސް މުންދުގެ ކޮމެންޓް ކިޔާލިން. އޭގަ އޮތީ ޕޮލިޓިކަލީ ވަކި ޕިކްޗާއެއް ދެއްކުމަށްޓަކާ އެ ވާހަކަ އޮތީ. އަޅުގަނޑުގެ ސުވާލަކީ މި ބޭރުގެ މީޑިއާތަކަށް ފިޔަވަޅު އަޅާ ވާހަކައެއް ނޫން. އެ ގެގް އޯޑާގެ ދަށުން މި މިސާލަކަށް އެއާ ޚިލާފުވާ ކަމުގަ ވާނަމަ، ސަރުކާރަށް އެބަ އޮތޭ ސަރވިސް ޕްރޮވައިޑާސްއާ ވާހަކަ ދައްކައިގެން އެކަން ތަންފީޒު ކުރުމަށް. މިސާލަކަށް ވަކި ޗެނަލްތަކެއް ރާއްޖޭގަ މަނާ ކުރުމުގެ ބާރު އެބަ އޮވޭ. އެކަން ކުރައްވާނަންތޯއޭ؟ ސަބަބަކީ މި ގެގް އޯޑާ ޚިލާފުވާ ކަހަލަ ގޮތަކަށް އެ ވާހަކަތައް މި ބޭރުގެ ބައެއް ނޫސްތަކުން ތަފްސީލްކޮށް ރިޕޯޓް ކުރާތީ. އާދެ. ނޯ، އެކަހަލަ ވިސްނުމެއް އަދިއެއް ނެތް. އެ ސަބަބަކީ ކޮބާތޯ؟ އެއީ އެކަހަލަ ވިސްނުމެއް އަދި ނެތީމަ. ކޯޓް އަމުރު ތަންފީޒު ކުރުމަށްޓަކާ ސަރުކާރުން މި ވިދާޅުވަމުން ނޫންތޯ ތި ގެންދަވަނީ ކޯޓް އަމުރު ތަންފީޒު ކުރުމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ހަމަ އަޅަމުން ދާނެ ކަމަށް، ރޫލް އޮފް ލޯ ތަންފީޒު ކުރައްވާނެ ކަމަށް؟ ކޯޓް އަމުރު ތަންފީޒު ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާނަމޭ. އަޅުގަނޑުމެން ކޯޓުގެ އަމުރު ތަންފީޒު ކުރުމަށްޓަކާ އިތުރު މި ޕޮލިސީ ބަދަލެއް އަންނަން ޖެހޭ ކަމުގަ ވަންޏާ، އެކަން ވިދާޅުވާނެ ފަރާތްތައް ތިބޭފުޅުން އަމިއްލައަށް ވެސް ތި ވިދާޅުވީނު. ބްރޯޑްކާސްޓިން މި ކޮމިޝަނެއް އެބައޮވޭ. އެބޭފުޅުން އެހެން ލަފައެއް ދެއްވި މިސާލަކަށް. މިހެން ހައްދަވާށޭ ނޫނީ އެހެން ހައްދަވާށޭ. ގާނޫނުތަކެއްގެ ތެރެއިން ނޫންތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ. އަޅުގަނޑުމެން އިނީޝިއޭޓިވްއެއް ނަގައިގެން އިތުރު ކަމެއް ކުރާކަށް ނެތި. ރައީސް އޮފީހުގެ ޕްރެސްތަކުގަ ބައިވެރިވަޑައިގަތުމުގަ ހަމަޖެހިފަ އޮންނަ އުސޫލުތަކުގެ ތެރެއިން އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތަކެއް އަޅާނެ. އެކެއް. ދޭ، އަޅުގަނޑުމެންގެ މައިކުތައް ބޭނުން ކޮށްގެން އެހެން ފަރާތަކުން ގާނޫނާ ޚިލާފު އަމަލެއް ހިންގާ ކަމުގަ ވަންޏާ އެކަން ހުއްޓުވަން އަޅުގަނޑުމެންނަށް ޖެހޭ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެހެންނަމަވެސް ކޯޓުގެ އަމުރު އަޅުގަނޑުމެން އިޙްތިރާމްކޮށް، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނަން، ރައީސުލްޖުމްހޫރިއްޔާ ހިސާބުން ފެށިގެން އޮފީހުގެ ހުރިހާ މުވައްޒަފުން ވެސް ހިމެނޭ ގޮތަށް އެ އަމުރަށް ތަބާވުމަށް. އަދި ނަސޭހަތްތެރި ވެވޭ ހާލަތުގަ ރައީސެއް ވަޑައިނުވަން ނަސޭހަތްތެރި ވަޑައިނުވުމުން ހަމަ އެއްވެސް ފަރާތަކަށް އެ އިޚްތިޔާރެއް ނެތޭ. އެހެންވީމަ އެކަމަށް އިޙްތިރާމް ކުރައްވާށޭ. އާދެ، މި ކޯޓް އަމުރު ތަންފީޒު ކުރުމަކީ ހަމަ ސަރުކާރުގެ މައްޗަށް ވެސް އޮތް ޒިންމާއެއް ނޫންތޯ؟ އެހެން ވެއްޖެޔާ ކޯޓް އަމުރާ ޚިލާފު ކޮންޓެންޓްތަކެއް ފެތުރެމުން ދާ ކަމުގަ ވާނަމަ އެކަން ސަރުކާރުން ނުހުއްޓުވާނަންތޯއޭ؟ ހަމަ އެ ވާހަކަތައް އެ ޗެނަލްތައް މި ހަމަ ދެއްކުން ދޫކޮށްލައިގެން ސަރުކާރުން ހުންނާނީތޯއޭ؟ ކޯޓް އަމުރާ ސީދާ ޚިލާފު ކޮންޓެންޓްތަކެއް ރާއްޖޭގަ ދައްކަމުން ދާއިރު. އަޅުގަނޑު ކޮންޓެންޓް ފޮނުވާލަދެއްވާ. އަޅުގަނޑު އޭރުން ބްރޯޑްކާސްޓިން ކޮމިޝަނާ މިސާލަކަށް ފޮނުވަން ޖެހެންޏާ އަޅުގަނޑު ވެސް ހަމަ އަޅުގަނޑުގެ ވެސް އިޚްތިޔާރު އޮންނާނެ. އާދެ، އޭގެ އެބަހުރި މި ގެގް އޯޑާގެ ދަށުން މަނާކޮށްފަ ވަކި ޑޮކިއުމެންޓްރީއެއްގެ ވާހަކަ ވެސް ތަފްސީލްކޮށް އިނގޭތޯ؟ އަޅުގަނޑު ދެވަނަ ސުވާލަށް ޖެހިލާނަން މި. މިހާރު ދެވަނަ ސުވާލުތޯ؟ އާދެ. އާދެ، އެ އަޅުގަނޑު ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލަކީ މި ބިދޭސީ މަސައްކަތްތެރިންނާ ގުޅޭ ގޮތުން މި ބަޔޯމެޓްރިކްސްގެ ވާހަކަ ހިއްސާކުރެއްވީމަ، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެބަވޭ ވިދާޅުވެފަ 98% ބިދޭސީންގެ ބަޔޯމެޓްރިކްސް ނެގިއްޖެޔޭ. އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު އެބަ ލިބޭ، އޭގެ ތެރެއިން ސިސްޓަމުން ބައެއް މައުލޫމާތު ގެއްލިގެން، ތަކުރާރުކޮށް އަނެއްކާވެސް ކުރިން ނަގާފަ ހުރި މަސައްކަތްތެރިންގެ މި ބަޔޯމެޓްރިކްސް ނެގުން ކުރިއަށް ދާކަމަށް. މިއަދު ހެނދުނުވެސް ކުރިއަށްދިޔަ މި ތިން ދުވަހެއް ވެއްޖެ ކުރިއަށް ދާތަން. އެތަނުގަ ވަރަށް ވިއްސާރައާ ވާރޭގަ ވަރަށް ދަތި ހާލުގަ ބިދޭސީން ތޮއްޖެހިގެން މި މެންދަމުން ފަށައިގެން ލައިން ހަދައިގެން ބަޔޯމެޓްރިކްސް ނަގަމުން އެ ދަނީ. އެއީ ތެދު ވާހަކައެއްތޯ؟ މި ބަޔޯމެޓްރިކްސް ނެގި ބައެއް ޑޭޓާތައް ގެއްލިގެން އަނެއްކާވެސް ދެވަނަ ފަހަރަށް. އެ އަޅުގަނޑުމެން މިއަދު ހެނދުނު އެތަނަށް ދިޔައިން އެތަނު ވާހަކަ ދެއްކި ފަރާތަކުން ބުނި ގެއްލިގެން އަނެއްކާވެސް ބައެއް މީހުންގެ ނަގަމުންދާ ކަމަށް. ކުންފުނިތަކުން އޭގެ ސަބަބުން އެކްސްޕެޓުން ބައެއް ހިދުމަތްތައް ވެސް ނުދެވި އެބަހުރި. އެހެންވީމާ، އެ މަސައްކަތް އެ 90% ނިމިފަ އޮތް މަސައްކަތެއް އެ ހާލަތުގަ އޮތީ ކިހިނެއް ވެގެންތޯ؟ އަޅުގަނޑު ތި ސުވާލު ޖަވާބު އެރުވިން ކަންނޭނގެ. އަޅުގަނޑަކަށް ގެއްލިގެން ހޯދާ މައުލޫމާތެއް ކަމަކަށް އެނގިފަ ކަންނޭނގެ. އެކަމަކު، އެބޭފުޅުން އަޅުގަނޑު ސުވާލު ކުރީމަ ހަމަ ވަރަށް ސާފުކޮށް ވިދާޅުވި، ހުރިހާ މައުލޫމާތެއް ހަމަ ނުވާ ވަރަށް ގިނަ ކޭސަސް ހުއްޓޭ. އޭރު އަޅުގަނޑު ދަންނަވާލީމެއްނު، 10 ފިންގަ ބަޔޯމެޓްރިކްސް ލިބިފަ ނެތް ފަރާތްތައް ފާހަގަވެގެން އެބަ ގޮވަމޭ. އެހެންނަމަވެސް އަޅުގަނޑަކަށް އެބޭފުޅުންނަށް ނުދެއްވާތީ މައުލޫމާތު. އެހެންވީމަ، as far as I'm concerned، މިވަގުތު އެބޭފުޅުން އެ ކުރައްވާ މަސައްކަތަކީ މައުލޫމާތު ފުރިހަމަ ކުރެއްވުން. ގެއްލިގެން އަލުން އަނެއްކާ ދެވަނަ ފަހަރަށް އަލުން ބަލުން މީހެއްގެ މައުލޫމާތު ނަގާ ކަމަކަށް ވިދާޅުވެފަ ކަންނޭނގެ. އެކަމަށް އަޅުގަނޑު މި ނިންމާލާފަ އޮޅުން ފިލުވާލާފަ ޔަގީނުން ވެސް ދަންނަވާލާނަން. އެއީ ދެން ވެސް ދަންނަވާލިން ނިޔަތަކީ އެއެއް ނޫނޭ. ދެން ހަމަ ފާހަގަކުރަންޖެހޭ އެއާއެކު އަނެއްކާސް ރިޕީޓް ކޮށްލަން. ވަޑައިން ތިއްބެވި ހުރިހާ ބޭފުޅުން ވަޑައިން ތިއްބެވި ބިދޭސީން އެ ކިއުގަ ތިބީކީއެއް ހަމައެކަނި އެކަމަކަށް ނޫން. އިނގޭތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވެއްޖިއްޔާ ހަމަ އިނީޝިއޭޓިވްއާ އެއްކޮށް އައިސް ތިބި ބަޔަކު ވެސް އެބަ ތިބި. ބިކޮޒް ހަމަ މިދެންނެވިހެން 97، 98%ގެ ވާހަކަ ދެއްކޭއިރު، ދެން ހިނަ 2%ގެ ތެރެއަށް ވެދެވަޑައިގަންނަވަން ބޭނުން ނުވާ ބޭފުޅުން ތިއްބަވާނެ، ނޫނީ ވަންނަން ބޭނުން ނުވާ ބިދޭސީން ތިބޭނެތާ. އެމީހުން އަމިއްލައަށް އިސްނަގައިގެން އެމީހުން ވެސް ރެޖިސްޓަރ ވާން އައިސް ތިބި މީހުން ވެސް އެބަ ތިބި ކަމަށް ވަނީ. ތެންކް ޔޫ. އެމްއެމްޓީވީ، ހަނާން. އަޅުގަނޑުގެ މި ސުވާލަކީ، މި ފާހަގަކޮށްލަންޖެހޭ ހަމަ މި ދުވަސްވަރަކީ ރާއްޖޭގަ ގައިންގަޔަށް މި އަރާ ބަލިތައް ވަރަށް ގިނަވެފައިވާ ދުވަސްކޮޅެއް. ހަމަ އެގޮތުން އިއްޔެގަ މި ވަނީ ހިމަބިހީގެ ދެ ކޭސް ވެސް ފެނިފަ. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ހެންޓާ ވައިރަސް ވެސް ހަމަ ފެތުރެމުންދާ ޚަބަރު އަޅުގަނޑުމެންނަށް އެބަ ލިބެމުންދޭ. ދެން މި ދަނޑިވަޅުގަ ރާއްޖެއިން މިކަންކަމާ ގުޅިގެން ތައްޔާރުވެފަ ވަނީ ކިހާ މިންވަރަކަށްތޯ؟ ރާއްޖެއަށް މިފަދަ ބަލިމަޑުކަމެއް އައިސްފިއްޔާމު ފިޔަވަޅު އެޅުމަށް އެއްވެސް ވަރެއްގެ ތައްޔާރީތަކެއް ވެފައިވޭތޯ؟ އާދެ، ޝުކުރިއްޔާ. ވަރަށް މުހިއްމު ސުވާލެއް. ފުރަތަމަ ކަމަކަށް މީސަލްސްގެ އިތުރު ދެ ކޭސް ދެއްތޯ؟ އެހެންވީމަ މުޅި ޖުމްލަ ފަސް ކޭސް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން ވެއްޖިއްޔާ ރާއްޖެ މި ފެނުނީ މި ފަހުން. އިނގޭތޯ؟ ދެން މީގެ ސިމްޕްޓަމްސް ހަމަ އެބަ ހުރި ވަރަށް ސާފުކޮށް އިނގެން ދެއްތޯ؟ ހުން ގަދަވެ މިސާލަކަށް ނޫނިޔާމު ރޭޝްއެއް ހުރިކަމުގަ ވަންޏާ ހަމަ މި ކަމާބެހޭ އިދާރާތަކުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ލަފާ ދެއްވާ އަވަހަށް ވަޑައިގަންނަވާށޭ މި ޑޮކްޓަރގެ އަރިހަށް. އެހެމަ މި ސީކް ހެލްޕް އިނގޭތޯ. ދެން ހަންޓާ ވައިރަސް 4 މޭގަ ޑަބްލިއުއެޗްއޯއިން މިއޮތީ ރިޕޯޓް ކޮށްފަ. އެނގިވަޑައިގަންނަވާނެ މި ކްރޫޒް ޝިޕަކުން ދެއްތޯ މި ފެނުނީ. ފެނިގެން އޭގެ ތެރެއިން 11 ކޭސް ފެނި، ނުވައެއް ކޮންފާމްވެ، ދޭއް ލައިކްލީ، ދެން ތިން މީހަކު މަރުވި ވާހަކަ ދެއްތޯ. ދެން އަޅުގަނޑުމެންގެ ޕަބްލިކް ހެލްތް ބޭފުޅުން ހަމަ އާއްމު އުސޫލުގެ ބޭފުޅުންގެ ގެންގުޅުއްވާ އެސްއޯޕީގެ ތެރޭ ކަމަށް ތައްޔާރުވޭ އެބަ ބޯޑަރސްގެ ތެރެއިންނާ އެކުގަ. މިވަގުތު އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އައުމުގެ މި ފުރުސަތު ވަރަށް ހަނި. އެއީ ޑަބްލިއުއެޗްއޯގެ ހަމަ ރައުޔަކީ މި ރީޖަން ހިމެނޭ ގޮތަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ހަމަ ވިޖިލަންޓް ވެގެން ތިބުން މުހިއްމު. ހަމަ އެއާއެކުގަ އެ ވިޖިލަންސްގެ ތެރެއިން އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ ސާރީ ނުވަތަ އަޅުގަނޑުމެންގެ ރެސްޕިރޭޓަރީ އެއްވެސް ކަހަލަ އިލްނަސްއެއް އެއްވެސް ބޭފުޅެއްގެ ހުރި ކަމުގަ ވަންޏާ ހަމަ ޗެކްކޮށްލެއްވުން ރަނގަޅުވާނެ އިނގޭތޯ. އެއީ ވަރަށް ގިނަ ސަބަބުތައް ހުރެދާނެ. އެހެންނަމަވެސް ހަމަ ބީ ވިޖިލަންޓް. ދެން ރާއްޖެ ބޭރަށް ވަޑައިން މި އަންނަނީ ބޮޑު ޗުއްޓީއެއް ދެއްތޯ. ވަޑައިގަންނަވާއިރު ވެސް ހަމަ ސަމާލުވެ ވަޑައިގަންނަވައިގެން އުޅުއްވުން ރަނގަޅުވާނެ، ޚާއްޞަކޮށް ވަކި ގައުމުތަކެއްގަ ދެއްތޯ. އެހެންވީމަ މިވަގުތު އަޅުގަނޑުމެން ރާއްޖެ ވަރަށް ރިމޯޓް. އެއާ އެކުގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ އިންފްލުއެންޒާ ވަރަށް ހައި މިވަގުތު ރާއްޖެ. މިވަގުތު ހަމަ ވަރަށް ހައި ޕްރެވަލެންސް އެބައުޅޭ އިންފްލުއެންޒާގެ. އެކަމަށް ސަމާލުވާން ވެސް އެބޭފުޅުން އެދިވަޑައިގަންނަވާ. އަދި ޑެންގޫ. ޑެންގޫގެ ކޭސްތައް ވެސް ރާއްޖޭގަ ހަމަ ސީޒަނަލީ ގިނަ. އެކަމު މިވަގުތު ހަމަ މި ސީޒަނަލް ސްޕައިކެއް އުޅޭ ދުވަސްކޮޅެއްވީމަ، އެބޭފުޅުން އެދިވަޑައިގަންނަވާ ހަމަ ރައްޔިތުންގެ ސަމާލުކަމަށް ގެންނަން. އިންފްލުއެންޒާއާ ޑެންގޫ މެދުވެސް ސަމާލުވުން މުހިއްމޭ. ދެން ހަންޓާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ހަމަ މި ޕޮލިސީގެ ތެރޭ ރާއްޖޭގެ ބޯޑަރސް ހިމެނޭ ގޮތަށް އަޅުގަނޑުމެން މި ވަރަށް ވިޖިލަންޓް، ވަރަށް މަސައްކަތްތައް ކުރަން. އިރާދަކުރެއްވިޔާ އަބަދުވެސް އަޅުގަނޑުމެން ގެ ޕްރޮޓޮކޯލްސްތައް ވަރަށް ރަނގަޅަށް މި ހުންނަނީ when it comes to global pandemics ދެއްތޯ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އޭގަ މިވަގުތު ރާއްޖެއަށް އެ ބަލި އައިސްގެން ފެތުރުމުގެ ފުރުސަތު ވަރަށް ހަނި. ދެން އޮތީ ތި ވިދާޅުވިހެން މީޒްލްސް ނުވަތަ ހިމަބިހި. އެ ކޭސްތައް އަޅުގަނޑުމެން ހަމަ ބޭނުމޭ ރޫޓުން ފެށިގެން އެއަށް އެޑްރެސް ކުރަން. ތެންކް ޔޫ. އެހެންވީމަ މިއޮތީ އެއްބުރި ނިމިފަ، އެއްބުރު ނިމިފަ ދަންނަވަން މިއުޅެނީ. އެހެން ފަށަމާ އޭރު، އަދި އެބަ 5 މިނެޓެއް ހާއިރު ދެއްތޯ. ވަރަށް ފާސްޓްކޮށް ހިނގަވަދެއް. ދެތިން ސުވާލު. އެ ސުވާލަށް ހައްދަވާ. އޭރު ހުރިހާ ބޭފުޅުން ފުރުސަތު. މައްސަލައެއް ނެތް. މި ކުރިން މިތާގަ ޑިސްކަސް ކުރެވިގެން ދިޔަ ކަމަކާ ގުޅިގެން މި މުންދު ފާހަގަކުރައްވައިފި މި ދާދި އިހަކަށް ދުވަހު ދެއްކި 50 މިލިއަން ޑޮލަރުގެ ދަރަނީގެ ވާހަކަ. ދެން މި ސެޕްޓެމްބަރ މެޗުއަރވާ ޓީ ބިލް، 50 މިލިއަން ފަހު 50، 150ގެ ތެރެއިން. މި ފަހުން މި ދެއްކި 50 މިލިއަން ޑޮލަރު މި ދެއްކީ މި ސަރުކާރު، މި ދައުލަތުގެ ރިޒާވަކުންތޯ، ކޮން ރިޒާވަކުންތޯ، ނޫނީ ބޭރުގެ ފަންޑަކުންތޯ، މީގެ ސަބަބުން ޔޫޒަބަލް ރިޒާވަށް އެފެކްޓެއް ކުރާނެތޯ؟ ދެން ސެޕްޓެމްބަރ މެޗުއަރވާ ޓީ ބިލް ދެއްކުމަށް ސަރުކާރުން ޕްލޭން ކުރަމުން ދަނީ ހަމަ މި ދައުލަތަށް ލިބޭ އާމްދަނީން ދެއްކުމަށްތޯ، ނޫނީ ރޯލް އޯވަރ ކުރުމަށް ރިކުއެސްޓް ކުރުމަށްތޯ؟ ރޯލް އޯވަރ ކުރާކަށް ނޫން. ސެޕްޓެމްބަރުގަ ހަމަ ދައްކަވާނަމޭ ވަރަށް ސާފުކޮށް ރައީސް ވިދާޅުވި. މި ދެއްކި ފައިސާ އެންމެ ފަހުން ހުސްވި ހަފްތާގަ މި ދެއްކި 50 މިލިއަން ދެއްކުމުގަ އަޅުގަނޑުމެން އިތުރަކަށް ބޮރޯއެއް ނުކުރަން. އެހެން ބޭފުޅެއް؟ އަޅުގަނޑު ހަމަ ދެންމެ ކުރި ސުވާލާ ގުޅިގެން ހަމަ އިނގޭތޯ. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މި ރާއްޖެއަށް އެބަ ކްރޫޒް ޝިޕްތައް ޒިޔާރަތް ކުރޭ ދެތޯ. އެކި އެކި ގައުމުތަކުން. ދެން މި ހެންޓާ ވައިރަސް ފެތުރެމުންދާ މި ދަނޑިވަޅުގަ އެ ކްރޫޒް ޝިޕުން މި ރާއްޖެއަށް ޒިޔާރަތް ކުރާ ފަރާތްތަކަށް ހަމަ ވަކި ހާއްސަ ފިޔަވަޅުތަކެއް އެބަ ހުރޭތޯއޭ މިހާރު އަޅަން ނިންމާފަ؟ އަޅުގަނޑު 100% ޔަގީންކޮށްލާނަން. އެކަމް މި ދިމާވި ހާލަތު ދިމާވި ކްރޫޒް ޝިޕެއްގެ ކަމަށް ވީތީ، ހުރިހާ ހާލަތެއްގަ ހަމަ ކްރޫޒް ޝިޕްސްއަކުން ނޫން އިނގޭތޯ އެ ފެތުރޭނީކީ. އެއަށްވުރެ މާ ހައި ޕްރެވަލެންސް އެބަ މިސާލަކަށް ރާއްޖޭގެ އެބަހުރި، ދުނިޔޭގެ އެބަހުރި ދެއްތޯ ވަރަށް ގިނަ މީހުން ޓްރާންސިޓް ވާ ކަހަލަ ޕޮއިންޓްސް، އެއާޕޯޓްސް. ބައެއް ކަހަލަ އެއާޕޯޓްތަކަކީ ހަމަ ދުނިޔޭގެ ހުރިހާ ކަންކޮޅަކުން ފަތުރުވެރިން ނުވަތަ ޓްރާންސިޓް ކުރާ މީހުން އައިސް އެތާނގަ މަސްހުނިވެފަ އެހެން ގައުމުތަކަށް ދާ. އެއީ އެންމެ ބޮޑު ޑޭންޖަރއަކަށް އިންނާނެ ދެއްތޯ. އަބަދުވެސް WHOއިން ހާއްސަ ސަމާލުކަމެއް ދޭ ކަމެއް. އާދެ. ރަނގަޅު ކަންނޭ. އަޑު އިވޭތޯ؟ އާދެ، އިވޭ. އާދެ، އަނެއް މިހާރު މި ކްރޫޒް ލައިނާގެ ވާހަކަތައް ދައްކާއިރުގަ، ކްރޫޒް ލައިނާއިން އަނެއް ރާއްޖެ މެދުވެރިކޮށް ރާއްޖެއަށް އަންނަ ފަތުރުވެރިން މިވަނީ ވަރަށް ބޮޑުތަނުން އިތުރުވެފަ. އެކަމަކު މިހާ ބޮޑު ކުރިއެރުމެއް ފަތުރުވެރިކަމަށް އައިރުގަ އަޅުގަނޑުމެންގެ އިންފްރާސްޓްރަކްޗަރަލް ކެޕޭސިޓީ އެއްނެތް މިކަހަލަ އުޅަނދުތަކަށް ކޭޓަރ ކުރާކަށް. މިހާރުވެސް އެކަ އެމީހުން މި އަރާ ފައިބާ ކަންތައް ކުރަން ވެގެން މި ބޭނުން ކުރަނީ ރަސްމީ މާލަން. ދެން މިތާގަ ނެތް ދެއްތޯ އަސްލު އެކަ އެހާ ބޮޑު، އެހާ ބައިވަރު ބަޔަކަށް ކުއްލިއަކަށް އަރާ ފައިބާ. It's not good ދެއްތޯ؟ ސޯ އެހެންވީމަ އެބައޮތްތޯއޭ މިވަގުތު މިވަގުތަށް މި ހިދުމަތް މި އެމްޓީސީސީ ފެރީ ޓާމިނަލްއަށް، އެހެންނޫނީ ހުޅުމާލެ ފެރީ ޓާމިނަލްއަށް ބަދަލުކުރުމުގެ އެއްވެސް ހިޔާލެއް؟ ދެން ކުރީގަ ސަރުކާރުން ގެންގުޅުއްވި ހިޔާލެއް މި، އަނެއް މިހާރު މި އެމްޕީއެލް ހަދާ، އެމްޕީއެލް އަނެއް ތިލަފުއްޓަށް ބަދަލު ކުރީމަ، އެތަން އަސްލު އަނެއް ފަސިންޖަރ އަނެއް ހާބަރަކަށް ހަދާ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އަދިވެސް ހަމަ އެ ހިޔާލު ގެންގުޅުއްވަންތޯއޭ؟ ދެން މިވަގުތު ކޮބާތޯއޭ އަސްލު މިކަންތަކަށް އޮތް ހައްލަކީ؟ ޝުކުރިއްޔާ. މި ކްރޫޒް ޓާމިނަލްއެއްގެ، އާދެ، މި ނިންމާލަން. ކްރޫޒް ޓާމިނަލްއެއް ނެތްކަން އެއީ ހަމަ ތަކުރާރުކޮށް އެކި ސަރުކާރުތަކުން ވެސް ފާހަގަކުރާ، އަޅުގަނޑުމެން ވެސް ފާހަގަކުރާ ކަމެއް. އަޅުމެން އަސްލު ޕްރޮޕޯސަލްސް ބޭރުން އިންވެސްޓްމަންޓަށް އަންނަ ޕްރޮޕޯސަލްސްގެ ތެރޭގަ ބައެއް ފަހަރަށް އެބަ ނަޖުވެސް ކުރަން. މީ ވަރަށް މުހިއްމު ހިދުމަތެކޭ ރާއްޖޭގެ. އެހެންވީމަ، ހަމައެކަނި ވިޔަފާރި ޕްރޮޕޯސަލްއެއްގެ ގޮތުގަ ކްރޫޒް ޓާމިނަލް ރާއްޖޭގަ އަޅަން އަންނަ ފަރާތެއް އައިސް އެއީ ހަރުދަނާ އެއްޗަކަށް ވެއްޖިއްޔާ އަޅުގަނޑުމެން އެ ބަލައިގަންނާނަން. އަޅުގަނޑުމެން މިހާރު މި ގެންދާ ތަން ނުވަތަ އެ ހިދުމަތް ދޭ ގޮތަށް ބަދަލެއް ގެންނަން އެ އިންޑަސްޓްރީގެ ރާއްޖޭގެ ހަރަކާތްތެރިވާ ބޭފުޅުންގެ ރަނގަޅު ޚިޔާލެއް ނޫނީ ރައުޔެއް އޮތިއްޔާ ހަމަ އަޑުއަހާނަން. އެކި ސަރުކާރު ތީތި ބޭނުންކުރައްވާފަ ހުރި މަސްވެރިންގެ މި މައިޒާނާ ދިމާލުން ފޭބި ޒަމާނަށް ވެސް ދިޔަ ދެއްތޯ. އެހެންވީމަ، އެ އިންފްރާސްޓްރަކްޗަރ ރާއްޖޭގެ ނެތީމަ ޓެމްޕަރަރިލީ މިވަގުތު މިވަގުތަށް ވަކި ތަނެއް ބޭނުންކުރުމުގެ މި ވިސްނުން އަޅުގަނޑުމެން ބަދަލު ކުރާނަން. އެކަމުން ގަ ހަރަކާތްތެރިވެވަޑައިގަންނަވާ ބޭފުޅުންގެ ރަނގަޅު ޚިޔާލެއް ލިބިއްޖެ. ލޮންގް ޓާމް ސޮލިއުޝަނަކީ އެކަމަށް ހަމަ ކްރޫޒް ޓާމިނަލެއް ރާއްޖެ ބޭނުންވޭ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް ވޯނިން އަތުވެއްޖެ ގަޑި، އެއީ މި ބޭފުޅުންގެ ޚަބަރު ގަޑި. އަދި އެއްފަހަރު ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ވަޑައިގެންދެއްވީތީ. އިރާދަ ކުރެއްވިއްޔާ މިއަންނަ ހަފްތާ ދޫކޮށްފަ ދެން އަންނަ ހަފްތާ ކަންނޭނގެ ދެން ބައްދަލުވާނެ ދެއްތޯ؟ ދެން އޮންނާނީ. މިއަންނަ ހަފްތާގެ އިރާދަ ކުރެއްވިއްޔާ އަދި ބައްދަލުވާނެ. މިއަންނަ ހަފްތާ ބައްދަލުކުރާނެ. އެ ފަހު ދެއްތޯ އީދަށް ބަންދުވާނެ. އެހެން އިރާދަ ކުރެއްވިއްޔާ މިއަންނަ ބުރާސްފަތި ދުވަހު ހުރިހާ ބޭފުޅުން ފައިމަގުން ފެންނާނެ ކަމަށް އެދެން. އަދި އިތުރު ބޭފުޅުންނާ ވެސް ބައްދަލުވާނެ ކަމަށް އެދެން. ވަރަށް ބޮޑަށް ބެއްލެވީތީ އަޑުއެއްސެވީތީ ޝުކުރު ދަންނަވަން.